เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย บ่ายมาแล้วก็หมุนคืนมาฟังรายก๋าน สารธรรมยามบ่ายยามแลง รายก๋านนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม ซึ่งก็ได้จัดรายก๋านอยู่ตี้บุญห้องสงฆ์ของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามบ่ายยามแลงอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย ก็จะได้ค้นคว้านานาสาระ บ่ได้หลกธรรมกาคติธรรม หรือว่าจะเป๋นธรรมบรรยาย นิทานชาดกมาในธรรมนำมาเสนอเนาะ หื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง แก้ง่อมแก้เหงาไปนะ ยามค่ำยามแลง ยามบ่ายอย่างอี้นี่ คนฟังก็จะบ่ปอหลายปอนักเหมือนเมื่อเจ๊า เหมือนเมื่อค่ำยามคืนแต๊ ก็เยียะนะ เป๋นกู้เป๋นกี๋ ใผอยู่ก็ฟังไป บ่ใจ้ได้ซื้อฟัง คำว่าบ่ได้ซื้อฟังก็ยังแถมหน่อยนะ ได้ซื้อถ่านเนาะ ลงทุนถ่านสองสามก้อน ฟังได้เป๋นเดือนบ่ ก็รายก๋านนี้ก็จะมีครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นไปเนาะ เป๋นวันเป๋นวันนะ ตั้งแต่วันจันทร์เถิงวันศุกร์ วันเสาร์วันอาทิตย์บ่มีเนาะ ก็จะเป๋นรายก๋านอื่นกั๋นต่อไป วันจันทร์นั้นก็ต้องขออภัยตวยเนาะ วันจันทร์บ่ได้เข้ารายก๋าน เพราะเนื่องจากว่าไปจ้วยก๋านจ้วยงานรวมคณะสงฆ์ พลังบวร เปิ้นได้มาประเมินนี่กั๋นเนาะ ประเมิน เรียกว่าประเมินวัดเนี่ย เปิ้นว่าเป๋นอันก๋านตรวจเยี่ยมลงพื้นที่ ขับเคลื่อนโครงการวัดประชารัฐสร้างสุขระดับอำเภอกั๋นเนาะ ตุ๊ลุงก็ไปจ้วยงานปู๊นน่ะ ตี้วัดม่อนห้วยแก้ว วัดอาจ๋ารย์สมหวัง พระครูกัลยาณปราโมทย์ ไปกั๋นหั้นหมดอะนะ ไปกั๋นหั้นหมด ตึงอำเภอ ตึงพระเณรเณรน้อยหมดอะนะ ตึงไปใน ตึงไปนอก แต่โดยมีหลวงพ่อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ แล้วก็รองเจ้าคณะอำเภอท่านพระครูอภิวัฒนวิกรม ตลอดเถิงเจ้าคณะต๋ำบลทุกต๋ำบลน่ะ เปิ้นไปกั๋นหั้นน่ะ คนแห่งห้องไปนอกก็มีหลายกั๋นเน่อ ท่านนายอำเภอปรีชาสิรินาม ท่านนายอำเภอดอยหล่อเนาะ โดยได้ฮับเมตต๋าในพระเดชพระคุณท่านเจ้าคุณพระเทพสิงหวราจารย์ ด็อกเตอร์ รองเจ้าคณะจังหวัดเชียงใหม่ ซึ่งเปิ้นเป๋นประธานกรรมการโครงการวัดประชารัฐสร้างสุขหนเหนือตวยนะ พร้อมกับคณะกรรมการตรวจเยี่ยม โอ้ มากั๋นหลายศรัทธา ตุ๊ปี้ยุ้ยก็มาเนาะ เอา ศรัทธาญาติโยมเนาะ เมื่อมาปะกั๋นแล้ว เดี๋ยวก่อนเน่อ ยามได้เอิ้นเอ่ยไปตางคืนบุญเน่อลูก วันนี้ก็มาขอบคุณสถานีก่อน สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ 15 นาฬิกาเถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางจังหวัดเจียงใหม่ FM 88.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุ คืนพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรมของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นรายนามสถานีคืนบุญ แต่ละคลื่น แต่ละคลื่นเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลานี้เป๋นต้นไป เอาไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองฟังกั๋นต๋ามอัธยาศัยเนาะลุงเนาะ ทุกอิริยาบถสี่ จะนั่งนอนยืนเดิน เยียะก๋านบ่ลอบตอบแต๊บไปนะ หูก็จดจ่อฟังวิทยุไป ก๋านฟังนี่มันดี มือเฮาได้เยียะก๋าน ต๋าเฮาได้ผ่อก๋าน ถ้าดาว่าเฮาไปเขโทรศัพท์กั๋น หลิ้นเฟซหลิ้นไลน์ มันได้ก๋านอะเนาะ ต๋าจะไปจดจ่ออยู่ตี้แถมตี้นี่ก็คือมือถือนั่นเองนะ ฉะนั้นญาติโยมตังหลายก็วันนี้ต๋ามปกติจะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากทางเจริญ ประธานคืนสีขาว แต่เนื่องโดยจากว่าเปิ้นได้ไปติดศาสนกิจมาบ่าแต๊นเนาะ เปิ้นก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงได้ดำเนินรายก๋านไปก่อนอี้นะ ฉะนั้นตุ๊ลุงก็มาดำเนินรายก๋านไปเนาะ มาอู้มาจ๋า นั่งอู้เอิ้นกับศรัทธาญาติโยมตังหลายเนาะ โอ้ ตังดินฟ้าอากาศวันนี้ก็อึยึอึงยึงเหมือนกั๋นเนาะ สีว่าจะมีมืดมาพ่อง มืดมาก็เปล่งไป ใก้ตะวันจะตกมันแดดมาในอย่างตะวาเนี่ยเนาะ มันบดบดแดดแดด แล้วก็ฝนก็อ่อยตกเนาะ ตังนี้นะ บอดฝน ตังอำเภอดอยหล่อเนี่ย เปิ้นตกกั๋นตี้อื่นตี้ไก๋ น้ำไหลไฟดับ แต่ตังนี้บ่ตกเนี่ย ปี๋นี้น้ำบ่ไหลลงดอย แต่ว่าสักกำเต๊อะเนาะ ศรัทธา เพราะว่าฝนมันบ่มาต๋ามฤดูกาล มันเดี๋ยวพายุมันเข้าจ้ะ กั๋นพายุเข้าก็ได้ยังแควนนะกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็มาปะกั๋นวันนี้ก็ตรงกับวันพฤหัส วันนี้วันปุธเนาะ ตี้ 15 กรกฎาคม พุทธศักราช 2569 นะ พร่ำว่าวันนี้ก็เป๋นวันปุธเนาะ ศรัทธาญาติโยมตังหลาย วันนี้เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวล่ำเวลา ตุ๊ลุงก็จะน้อมนำเอานวโกวาทมาเล่าสู่จู๊กั๋นฟัง บ่ได้ว่าเมินแล้วเนาะ เอามาฆ่าเวลาหื้อหน่อยนึ่งดู อิทธิบาทสี่เนี่ยมีอะไรบ้าง อ้าว ตอบ เด็กชายชัยวัฒน์ บ่ฮู้ครับ ผมบ่ฮู้เรื่อง อิทธิบาท แปลว่าอิทธิบาทคือคุณเครื่องหื้อสำเร็จความประสงค์สี่อย่างเนาะ มีหยัง นึ่ง ฉันทะ ปอใจ๋ฮักใค่ในสิ่งนั้น สอง วิริยะ เปียรประกอบในสิ่งนั้น สาม จิตตะ เอาใจ๋ฝักใฝ่ในสิ่งนั้น บ่วางธุระ สี่ วิมังสา หมั่นตรึกตรองพิจารณาเหตุผลในสิ่งนั้นเนาะ นี่ เปิ้นปิ๊นอย่างอี้เนาะ แล้วเปิ้นก็แปลว่า อิทธิบาทสี่นี่ ต้านสอนหื้อบุคคลหื้อมีสำนึกตี้ดีนะ มีความฮับผิดชอบสูงต่อหน้าตี้นะ มีความฮับผิดชอบสูงต่อหน้าตี้ ต้องปฏิบัติหื้อครบทั้งสี่ข้อเนาะ จึงจะสำเร็จประโยชน์นะ อย่างว่าฉันทะนี่ก็ปอใจ๋ในหน้าตี้ตี้ได้มอบหมาย ตี้ได้ฮับมอบหมาย อย่างตุ๊ลุงเนี่ยกะนะ วันนี้ได้ฮับมอบหมายจากต้านอาจ๋ารย์ ต้านพระครูประธาน ประธานคืนสีขาวเนี่ยเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นมอบหมายถวายเวลา เสจัดก๋านกำเนิดบริหารเวลากำเนี่ย ตุ๊ลุงก็จัดรายก๋านไปด้วยว่าฉันทะ ปอใจ๋ในหน้าตี้ตี้เปิ้นฮับมอบหมาย เปิ้นหื้อมอบหมายมา วิริยะเนี่ยก็คือความเปียร พยายามปฏิบัติหน้าตี้ตี้ดีนะ หื้อดีตี้สุดอะ อี้นะ จิตตะนี่ก็เอาใจ๋ฝักใฝ่ เอาใจ๋ฝักใฝ่แล้วก็พัฒนาหื้อเจริญ อย่าเพิกเฉย นี่ วิมังสาเนาะ คือพิจารณาเหตุผล เปื้อพัฒนา นี่ ต่อไป นี่ อี้นะ ศรัทธาญาติโยมตังหลาย อันเป๋นอย่างอี้ลอ นะ อันทำความไม่ประมาทในสี่อย่างนี้ไว้ก่อนเนาะ เอาเฮ็ดตะอี้ก่อน อันนี้ เดี๋ยว เอาอันนี้มาวางกำนึ่งก่อนเน่อ มาในมือถือนั่น อันนี้ก็เข้าท่า เอ๊ะ ใผส่งมาเนี่ย เบิ้มจรัญทำแล้ว นี่ เบิ้มจรัญเปิ้นส่งมา ก็อันนี้มันเป๋นคติธรรมเน่อ นะ เมื่อแสงแห่งเมตตาหยุด แปลว่าเมื่อแสงแห่งเมตตาหยุด คุมมีดน่ะ คุมมีดคุมผ้านั่นนะ แห่งความเชื่อ นี่นะ เมตตานี่คือความรักใคร่ปรองดองสามัคคีกั๋น ในยุคนึ่งในก๋านปู๋จายัน ปู๋จายันนี่เนาะ ก๋านปู๋จายันสัตว์ถูกมองว่าเป๋นหนตางตี้นำไปซึ่งบุญ แน่ ตี้นำมาซึ่งบุญ อย่างเปิ้นฆ่าสัตว์ก้ำสังก้าเนี่ย มาเซ่นสังเวยกั๋นน่ะ นะ แล้วแปลว่าในยุคนึ่งเนี่ย ก๋านปู๋จายันสัตว์ถูกมองว่าเป๋นหนตางนำมาซึ่งบุญ และความโปรดปรานจากสิ่งศักดิ์สิทธิ์เน่อ นี่นะ ปู๋จายันนี่นะ ผู้คนมากมายก็ยอมหื้อจีวิตสัตว์เนี่ย ผู้บริสุทธิ์ต้องจบลง เพราะความเชื่อว่านี่คือสิ่งที่ทำถูกต้องแล้ว นี่ ปู๋จายันนะ อย่างแปะรับบาปนะกะ แต่ว่าพระพุทธเจ้าเสด็จมาเถิง พระองค์ก็บ่ได้ใจ๊อำนาจ บ่ได้ทรงตำหนิสังอะนะ หรือว่าบังคับหื้อใผเปลี่ยนความคิด พระองค์ก็เลยทรงแสดงหื้อหันว่าบุญตี้แท้จริงนั้นบ่อาจเกิดจากก๋านเบียดเบียนชีวิตอื่น นี่ มีดตี้อยู่ในมือของผู้ประกอบพิธีหยุดนิ่งทันที เนี่ย ฝูงสัตว์ตี้ก่ำลังหวาดกั๋ว ก็ได้มีโอกาสมีชีวิตต่อไป นะ ผู้คนตี้เกยเจอหมั้นในพิธีกรรม เริ่มหันกลับมามองหัวใจ๋ของตนเอง เอ๊ะ เฮาฆ่าสัตว์ไปหื้อน่ะ เอ๊ะน่ะเนาะ เฮาฆ่าสัตว์สังเวยอะ พระพุทธเจ้าทรงสอนว่า ชัยชนะตี้ยิ่งใหญ่ตี้สุดเนี่ย เปื้อก็คือชนะความโหดร้ายในใจ๋ของตนเอง นี่ ชนะใจ๋ตี้โหดร้ายเน่อ เมื่อความเมตต๋าเกิดขึ้น ความรุนแรงก็หมดความจ๋ำเป๋น เมื่อปัญญาเกิดขึ้น ความหลงผิดก็ย่อมดับไปเน่อ ก๋านเสสละตี้ประเสริฐตี้สุด จึงบ่ใจ้ก๋านเสสละชีวิตของผู้อื่น แต่คือก๋านเสียสละความโลภ ความโกรธ และก็ความหลง ตี้ซ่อนอยู่ในหัวใจ๋ของเฮานั่นเอง เนี่ย วันนี้เฮาอาจบ่ได้ถือมีดเปื้อปู๋จายัน แต่กำพูด ก๋านกระทำ หรือว่าอารมณ์ของเฮาอาจก่ำลังทำร้ายผู้อื่นโดยไม่รู้ตั๋ว เนี่ย หากว่าเลือกเมตต๋า เลือกเส้นทางตี้มีเมตต๋าได้ในทุกวันทุกวัน นั่นคือก๋านปู๋จาสิ่งตี้ดีตี้สุดนะ เฮามาเลือกตางเมตต๋าไปเน่อ และเป๋นแนวทางตี้พระพุทธองค์ทรงจี้หื้อหันนะ ทรงจี้หื้อหันเปื้อว่าความสงบสุขของทุกชีวิตนั่นเอง จบ ศรัทธาญาติโยม นี่ อันนี้นะ เฮาถ้าแม่นกั๋นเน่อ เบิ้มจรัญนี่นะ บ่ใจ้ธรรมดาเลย เอา แล้วแถมบทนึ่งเปิ้นก็บอกว่า มีหยังตี้เป๋นของเฮาพ่อง มีอะไรเป็นของเราบ้าง นี่ มีหยังเป๋นของเฮาพ่อง โลกก่ำลังสอนหื้อเฮาเงียบๆ สอนหื้อปล่อยวาง สอนหื้อปล่อย สอนหื้อวางนะ มันหนักล้ำเหลือไปก็ป่อยวาง ไอ้ปองมันหนักบ่าอี้นะ คันเฮาป่อยมันก็เบา สอนหื้อตื่นฮู้ ตื่นฮู้นะ แล้วก็สิ่งตี้สอนได้ดีก็ตี้สุดนะก็คือความสูญเสียว่ะ แน่ สอนตี้ได้ดีตี้สุดคือความสูญเสีย บางคนก่ำลังเสียเงิน เสียโอกาส เสียคนตี้ฮัก เสียของตี้ฮัก เสียคนตี้ฮักก็ดี แต่ถ้ามองให้ลึกๆ เนี่ย เฮาบ่ได้ก่ำลังสูญเสียสิ่งใดเลย แน่ ยังบ่ได้เสียจ้าน เฮาแค่ก่ำลังคืนสิ่งของตี้บ่ใจ้ของเฮา เออ ได้กั๋นเนาะ มันบ่ใจ้ของเฮาสักหน้อยดู นี่นะ หื้อกับเจ้าของเดิมเปิ้นไป นี่นะ ก็นี่ก็คือธรรมชาตินะ ธรรมชาติ โลกก่ำลังสอนหื้อเฮาบ่มีอันอะหยังเป๋นของเฮาเลย แม้แต่ตั๋วของเฮาเองก็ยังบ่ใจ้เป๋นของเฮาจริงๆ นะ ถ้าวันนี้มีตุ๊กข์ บ่ใจ้เพราะความโชคร้าย แต่เพราะเฮาสอบตกในวิชาปล่อยวางนั่นเอง นี่ ปล่อยวางเต๊อะ ศรัทธาอี้เนาะ เออ ปล่อยวางจะหื้อโต มันหนักก็ปล่อยวางเอ้ยกั๋นเนาะ หยังก็บ่ใจ้เป๋นของเฮาอะ เอี้ย เปิ้นว่าในหนังสือนะ เออ แม้แต่ร่างก๋ายก็บ่ใจ้ของเฮาอะ เออ หื้อสละเอ้ยอะ เออ แม้สตางค์ใบซาวก็บ่ใจ้ของเฮาอะ ยืมบ่ใจ้ของเฮา ก็ได้รถแป๊บๆ มาก็ไปซื้อเม่งเอ้ยอะ นั่นมันบ่ใจ้ของเฮาสักอย่างนั่นแหละ แม้แต่ร่างก๋ายของเฮา เวลาล้มหายต๋ายจากไปก็สู่ธรรมชาติ น้ำสู่น้ำ ดินสู่ดินไปเอ้ยอะเนาะ เออ อ่ะ นั่นบทนึ่งนะ แหมบทนึ่งเปิ้นก็ว่า คนแบบไหนน่ากลัวตี้สุด นี่ คนแบบไหนน่ากลัวตี้สุดอ่ะ คนตี้น่ากลัวตี้สุด บ่ใจ้คนตี้เกยทำผิด ติดคุกมาหลายเตื้อ บ่ใจ้ แต่คือคนตี้ทำผิดแล้ว ดึงดันว่าตนเองนั้นทำถูกต้องแล้ว อย่าดู อันเนี้ยมันน่ากลัวตี้สุดอะนะ เปิ้นหันว่าผิดหมด แต่ตั๋วเก่าว่าถูกต้องแล้วเนี่ย เออ อันนี้นี่เป๋นคนตี้น่ากลัวตี้สุดเนอะ คนตี้โกหก คนตี้ขี้จุเอ้ยเนาะ อ้างว่า เออ จ๋ำเป๋นน่ะ เอ้ยนะ คนตี้เอาเปรียบ แล้วก็มาภูมิใจ๋ว่าฉลาดแล้ว คนตี้นินทาเปิ้นแล้วบอกว่า ผมพูดความจริงนะ เนี่ย บ่ใจ้จุนะ มันเป๋นอย่างอั้นแต๊นะ เนี่ย ตี้จริงมันบ่ใจ้อย่างอั้น เนี่ย นินทาเปิ้น คนตี้อู้ทำร้ายจิตใจ๋คนอื่น แล้วก็อ้างว่าตั๋วเองเนี่ยเป๋นคนตรงนะ ผมเป๋นคนตรงนะ มือใสใจ๋สะอาดนะ ใจ๋มอซื่อของ และคนแบบนี้แหละน่ากลัวตี้สุดเน่อ อี้นะ บ่ได้น่ากลัวเพราะว่าคนเก่ง แน่ บ่ได้น่ากลัวเพราะความเก่ง แต่น่ากลัวเพราะบ่มีความละอาย ไม่มีหิริ ไม่มีโอตตัปปะ บ่มีความละอายจึงทำผิดได้ในหน้าตาเฉยๆ ไม่รู้ว่าทำผิดก็ยังทำอยู่อี้นะ ความผิดบ่ได้ทำลายคน แต่ก๋านตี้บ่สำนึกผิดต่างหากลอ เนี่ย ตี้ทำลายความเป๋นคนจากภายใน คนตี้ภูมิใจ๋กับความผิดตั๋วเอง เนี่ย เปิ้นว่านะ คนตี้ภูมิใจ๋กับความผิดของตั๋วเอง นั่นแหละคือคนตี้น่ากลัวตี้สุดในโลก ดู จบไปแถมกำ แถมบทนั้นละตุ๊ มสัง อย่าประมาทในเวลาเนี่ย เออ ไปประมาทในเวลาเน่อ ศรัทธาญาติโยม เวลานี่นะ มันเต้ากั๋นหมด คนตุ๊กข์ก็เวลาเดียวกั๋น คนรวยก็เวลาเดียวกั๋นนะ จะไปอ้างฮ้อนอ้างหนาว อ้างว่าฝนตกอยู่ อ้างว่าเจ๊าอยู่ อ้างว่าค่ำแล้วนะ ไปอ้างมื้ออ้างวัน อ้างเวลา ผัดวันประกันพรุ่งนี่นะ กำว่าไม่มีเวลา เป๋นกำโกหกตี้เฮาใจ๊กับตั๋วเองบ่อยๆ ตี้สุด หลายๆ ตี้ บอกคนอื่นว่า เดี๋ยวค่อยทำ เดี๋ยวค่อยทำ เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน เถิงเวลาเต๊อะ เดี๋ยวก่อน แต่ความจริงเฮาก่ำลังหลอกตั๋วเองหื้อย่ำอยู่กับตี้ เนี่ย เอา มันยังมีเวลาไป เวลาอยู่ไหนล้ำเหลือนี่นะ บอกบ่มีเวลาออกก๋ำลังก๋าย ก็เปล่า ยังเวลาออกก๋ำลังก๋ายอะ เออ แต่มีเวลานั่งคุยโทรศัพท์อยู่หั้นน่ะ เนี่ยนะ หลิ้นเฟซหลิ้นไลน์เป๋นจั่วโมงจั่วโมงว่า บอกว่าบ่มีเวลาว่ะ มีเวลาปฏิบัติธรรมนะ ไอ้น่ะ เมื่อเมาผ่อกับติ๊กต็อกกั๋นลอย แต่เชิดชู เปิ้นว่า เฮ้อ บ่มีเวลาปฏิบัติธรรม แต่ไปดูซีรีส์ เหียเนาะ ซีรีส์สั้นจบได้วันละหลายๆ เรื่องนี่ ตี้แต๊จริงแล้วละ เฮาบ่เกยหวัง บ่เกยหวังกับ หื้อกับสิ่งตี้เฮาบ่อยากทำเนี่ย ปัญหาจึงบ่ได้อยู่ตี้บ่มีเวลา แต่มันอยู่ตี้ใจ๋เฮา อยู่ตี้ใจ๋เฮาอยากจะทำ บ่อยากจะทำต่างหากนี่ จีวิตบ่ได้เปลี่ยน แต่ว่าต๋อนนี้เฮาบ่มีเวลาว่าง แต่เป๋นเวลา แต่เป๋นต๋อนตี้เฮา มันเป๋นต๋อนตี้เฮากล้าตัดสิ่งไร้สาระทั้ง ทิ้งอันคนตี้เปลี่ยนจีวิตได้นะ บ่ได้มีเวลามากกว่าคนอื่น แต่คือคนตี้เลือกใจ๊กำว่าไม่มีเวลา มาฉุดรั้งจีวิตเฮาเอง ตั๋วเฮาเองเนี่ย คือมีเวลาหื้อพ่องเน่อเนาะ ออกก๋ำลังก๋ายก้า สวดโยโกฮ้อง สวดมนต์ก้า อี้นะ หื้อมีเวลา เวลาก็คือการทำงาน ทำงานก็คือหน้าที่ ธรรมะก็คือหน้าที่เนี่ย อันนี้ก็เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลายเนาะ อ้าว เล่าสู่จู้กั๋นฟังนึ่งไป เดี๋ยวก็ตุ๊ลุงจะเอาอันนี้มาว่าแถมกำนึ่งก่อน เอ๊ะ เอาธรรมบรรยายกั๋นเนาะ ตั้งธรรมไว้แล้ว เดี๋ยวเอาธรรมบรรยายผ่อก่อน ก็เดี๋ยวตุ๊ลุงจะเล่าเรื่องต๋อนสองเปิ้นก็หาเนาะ กำกลอน กำกลอนภาคเหนือ แล้วก็มีนิทานธรรมตวยนะ เดี๋ยวก่อนเน่อ จะค้นหาอันธรรมบรรยายกั๋นเน่อ เรื่องเนี่ย ในต๋นตั๋วเฮาก็ว่าไปก็เรื่องเตวทูตตังห้านะ อ่ะ ตั้งนะโมกั๋นเน่อ ตั้งนะโมกั๋นเน่อ อาจจะมีโฆษณานิดหน่อย เพราะอยู่ในยูทูบนะ ฟังไว้รับไปนะลุงเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตานา อัปปะมัตตา นะ มิยันติ เย ปะมัตตา ยะถา มะตา ติ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนาเรื่องธรรมเที่ยงแท้นะลุงเน่อ ธรรมเที่ยงแท้เนี่ยนะ เป๋นจาใดลองฟังผ่อ เปื้อตอบสนองต๋ามความประสงค์ของต้านเจ้าภาพ พร้อมโดยคณะศรัทธาญาติโยม ป้อออกแม่ออกศรัทธา มิตรแก้วสหายนะ มิตร ญาติสนิทมิตรสหาย ป้อแม่ปี้น้องบ้านใก้บ้านไก๋อี้นะ มาพร้อมใจ๋กั๋นสมานฉันท์ สามัคคะสามัคคีธรรม บำเพ็ญบุญกุศล เปื้ออุทิศแผ่กุศลนะบุญนี้ไปหาผู้ตี้วายชนม์ ตี้เปิ้นล่วงลับดับขันธ์ไปนะ ก็นับว่าเฮาต้านตังหลาย ได้มีความกตัญญู กตเวทิตาคุณ เวทิตาธรรมต่อป้อต่อแม่บิดรมารดา ซึ่งนักปราชญ์เปิ้นทรงสรรเสริญ แล้วก็เป๋นว่าเป๋นคนตี้ว่ามีฮู้บุญฮู้คุณ เป๋นคนตี้บ่ประมาทในจีวิตดังนี้เน่อ ดำเนินความต๋ามสุภาษิต ภาษิตตี้เป๋นต้นว่าอั้น อัปปะมาโท อะมะตัง ปะทัง อย่างอี้เป๋นอาทิ ซึ่งก็เปิ้นแปลความว่านะลุงเน่อ บุคคลใดก็ต๋าม ถ้าบ่ประมาทนะ นะ ก็เป๋นตางแห่งความตี้บ่ต๋ายเนี่ย ผู้ใดตี้ประมาท ผู้นั้นก็เปรียบเสมือนคนตี้ต๋ายแล้วดังนี้ กำว่า กำตี้ว่า ปมาโท อันนั้นเป๋นกำบาลีนะ ปมาโทนี่นะ ส่วนกำไทยนั้นนะ ก็ได้แก่ความไม่ประมาทนะ อันว่า ยกตั๋วอย่าง อย่างความประมาทนะ ความประมาทนั้นก็ได้แก่คนเฮาเนี่ย ตี้เฮาบ่ได้ฮู้ตั๋ว ก็เฮานั่ง เฮาจะนั่ง จะนอน จะยืน จะเดิน จะเตียว จะย่าง จะอยู่ จะกิ๋น จะนึก จะกึ๊ด นี่เปิ้นว่านะ ก็จะทำก๋านทำงานหยังก็แล้วแต่ ก็ต้องมีสติ คือความระลึกกึ๊ดเถิงว่าก่อน ไว้ก่อนเสมอว่าบัดนี้เฮากำลังกึ๊ดหยังอยู่นะ เฮาทำหยังอยู่ เฮาอยู่ตี้ไหน เอ้ย นี่กูอยู่ตี้ไหนแล้วเนี่ย ปวดหัวคืนแล้วนี่ ใค่หนักไปหน่อย โอ้ เขาหามาเฮนอนกองนี่นะ อยู่ตวยใผ อยู่คนเดียวว่า หรือว่าอยู่กับคนอื่นเนี่ย เปิ้นพิจารณาดอก ฮู้พิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี นี่นะ อันว่า ว่าเฮาจะทำสิ่งนี้ มันจะผิดศีลผิดธรรม หรือว่าจะผิดกฎหมายบ้านเมืองก่อ นี่นะ เฮาจะทำสิ่งนั้น คนอื่นเปิ้นจะชอบก่อ หรือว่าเฮาจะทำสิ่งอื่น สิ่งตี้นั้นน่ะ คนอื่นจะเดือดร้อนก่อ ฮู้ว่าเฮากึ๊ดว่าเอาใจ๋เปิ้นมาใส่ใจ๋โตเนาะ ถ้าตั๋วเฮาเนี่ยเป๋นอย่างอั้นอย่างอี้ เฮาจะชอบหรือว่าเขาจะเดือดร้อนก่อ นี่นะ ลองถามตั๋วเก่า นี่นะ เปิ้นว่านะ แถมประก๋านนึ่งเนี่ย ลองเนาะ แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดีตี้ชอบนะ ประกอบไปด้วยสัมมาอาชีวะ นี่ ก็คือทำก๋านทำงาน ทำมาหาเลี้ยงชีพโดยตางสุจริต บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง แน่ สิ่งใดตี้ว่าบ่ดีก็หลีกเว้นไป สิ่งใดตี้ว่ามันดีก็ประพฤติปฏิบัติไปเรื่อยๆ นะ อย่างอี้เป๋นต้น แล้วก็บุคคลใดตี้ประพฤติปฏิบัติเช่นนี้เรียกว่าผู้ไม่ประมาท เนี่ย ปมาทะ แล้วคือว่าประมาทนะ ถ้าตรงกั๋นข้ามนะ ลองเนาะ ตรงกั๋นข้าม ผู้ตี้มีจีวิตอยู่อย่างประมาท ปราศจากสติความระลึก มีความกึ๊ดนะ แบบมิจฉาทิฏฐินะ มิจฉานี่มันเป๋นบ่ดีดอก ถ้าสัมมานี่ดีนะ ลองนะ มิจฉาก็คือหันผิดจากคันลองคลองธรรม หันผิด อย่างว่า เช่นว่า ปุโธ เปิ้นดื่มน้ำอมฤตไอ้อือ นี่เนาะ ดื่มน้ำมันอย่างว่าเนี่ย ว่าดี ดีกา ปุโธ ใส่หื้อหน่อยนะ ปุโธ มันตึงอู้แล้วแป๊ดอะ ไอ้อือ นายนะ เออ ปังคองนี่มันอู้นะ ใส่สามตอม ปุโธ แล้วแป๊ดเฮ้ย เออ เปิ้นว่า น้ำไอ้อือเนี่ย เอาหดต่อ ต่อต้วงเนี่ย ของหรือไม่ ผมจิตาผมแบบอะ ใส่ไอ้อือหน่อย ปุโธ แล้วแป๊ด หรือว่ากึ๊ดว่าไปเสพสิ่งเสพติดหยังต่างๆ ว่า โอ้ ไอ้นี่มันเสพสิ่งเสพติด ปุโธ โก้หรูดีเบ้ย มันไหไอ้อือ ปุโธ ว่าโก้หรูเนี่ย นี่มิจฉาทิฏฐิเนาะ บางทีก็กึ๊ดว่าก๋านเป๋นนักเลงอันธพาลนะ ก็ว่า ปุโธ ไอ้นี่แน่เว้ย เป๋นลูกผีอะ เนี่ย เน็ตๆ น่ะ บุคคล กันว่าบุคคลใดกึ๊ดอย่างอี้นะ เรียกว่ามิจฉาสตินะ คือความคิดผิด เรียกว่าประมาททั้งชีวิตดังนี้ ญาติโยมป้อออกตังหลาย สิ่งใดเปิ้นว่าผิดศีลกองศีลกองธรรม ผิดกฎหมาย ผู้นั้นยังกึ๊ด ยังกึ๊ดว่าดีเนาะ โอ้ ยังดีอยู่อี้นะ ผู้นั้นยังกึ๊ดว่าดีอยู่ ก็นี่ฮู้จักว่าเป๋น ผู้นั้นยังกึ๊ดว่าดีอยู่อี้นะ ก็เป๋นเจตสิกธรรม นี่ คือธรรมฝ่ายบาปเป๋นอกุศลว่ะนะ ก็คืออย่างนั้นนะ ยกตั๋วอย่างเช่น เฮาหันคนเปิ้นไปวัดไปวา โอ้ กำขันเข้าวัดเข้าวา อาบน้ำฟังธรรมตังวัดตังวา ก็กึ๊ดว่า โอ้ย คนเฒ่าหมู่นี้เซยแหลก เอ้ยนะ โอ้ สมัยดึกดำบรรพ์แล้ว ไดโนเสาร์เต่าล้านปี๋ มันโก๋ฮู้เองนะ เปิ้นไปวัดไปวาก็ไปติไปตวายพ่องเนี่ย ก็เปิ้นก๋ายมาน่ะ มีคนเฒ่าคนนึ่งมันกิ๋นต้านเนาะ เปิ้นว่านะ กันเปิ้นลุกวัดลุกมากำซ้าปิ๊กมาน่ะ อีขาม ไหนผ่อแล้วบุญมึงได้หลาย ติ๋มซ้าหา เนี่ย ยังว่าหย่อว่าหาเปิ้นอยู่เนี่ยเนาะ เปิ้นว่าหันเปิ้นเป๋นนักเลงอันธพาล ชอบต่อยปอตี๋แม่ว่ะ ดู โอ้โธ่ อ้ายนี่เฮายกเป๋นลูกพี่อะ ต่อยปอต่อยแม่ ตี๋ปอตี๋แม่ หรือว่าอ้ายนี่เปิ้นลักขโมยเนาะ หรือว่าหันเปิ้นกิ๋นไอ้อื้อด่าปอตี๋แม่ ก็กึ๊ดว่า โอ้โธ่ อ้ายนี่เปิ้นเน็ต เปิ้นเก่ง เปิ้นกล้าเฮ้ยอะ กึ๊ดอย่างนี้เรียกว่า กึ๊ดผิดนะ เป๋นคนตี้ต๋ายไปแล้วนะ ต๋ายไป ต๋ายแล้ว คือว่าเป๋นคนตี้ต๋ายทั้งเป๋นอะ คือต๋ายจากความเจริญนั่นเองเนาะ ศรัทธาเนาะ ต๋ายจากความเจริญ อันว่าประมาทนั้นแบ่งออกเป๋นสามประก๋าน สามประก๋านกั๋นนะหลวง คือนึ่ง คือประมาทในวัยนึ่ง ประมาทในชีวิตนึ่ง ประมาทในความบ่มีโรคภัยไข้เจ็บนึ่ง เนี่ย คนตี้ประมาทในวัยนั้นนา ก็มักจะกึ๊ดว่า เดี๋ยวนี้เฮายังหนุ่มยังแน่นอยู่ บ่ฮู้ยังน้อยอยู่แล้ว ดู อนาคตไปไก๋อยู่ดา อายุเฮาเถิง 90 ปี๋ปู้นห้วยน่ะ เฉพาะก็ว่าเฮายังเป๋นสาวอยู่ ไหนแม่ก็ว่าเอ๊ะนะ ยังเป๋นสาวอยู่ บ่ต้องต๋ายง่ายๆ เตื้อแล้วนู่นนะ ปล่อยหื้อวันเวลาล่วงเลยไปก่อน เวลาโอกาสหน้า เฮาค่อยเข้าวัดเข้าวา ฮักษาศีลกิ๋นตานไปดังนี้ ส่วนว่าคนตี้ประมาทในชีวิตนะลูกนะ คนตี้ประมาทในชีวิตก็มักจะกึ๊ดว่าตนเองนี่ยังมีวัย ยังมีเวลานะ ยังมีเวลาแล้วก็โอกาสมากนักอยู่ ต๋อนนี้เฮาก็ยังมีก๋ำลังวังชาดีอยู่นะ ประกอบกับเดี๋ยวนี้เฮาก็ยังขัดสนเรื่องเงินเรื่องทองอยู่ ปล่อยหื้อมีเงินมีทองมากมายก่อนเต๊อะ ก็ค่อยเข้าวัดเข้าวา ทำบุญฮักษาศีลฟังธรรมดังนี้ ส่วนตี้คนประมาทในตี้ว่ามีโรคภัยไข้เจ็บ ร่างก๋ายเฮานี่ดีแต๊ สังขารร่างก๋ายเฮานี่มีโรคภัยไข้เจ็บมาเบียดเบียน มีโรคเก๊าเบาหวานไขมันความดันหยังสักอย่างนี่นะ ก็มักจะกึ๊ดว่า เดี๋ยวนี้นี่เฮานี่ ตนเฮานี่ยังสุขสบาย มีโรคภัยไข้เจ็บ มีพยาธิเปรตตี้อำปาดมาอยู่กับตั๋วนี่นะ บ่มีเคราะห์ มีเวร มีภัยหยังสักเตื้อ กิ๋นข้าวลำ กิ๋นน้ำลง กิ๋นหลาย มัม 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 วันหน้าก่อนนี่นะ มีเวลาโอกาสนักอยู่ แถมหลายอยู่ แล้วแถมประก๋านนึ่ง บ่าเดี่ยวนี้เฮาก็ยังก่ำลังหนุ่ม ก่ำลังแน่น ก่ำลังเซาะเบ้หาเงิน เงินทองเฮาก็ยังพร้อมเตื้ออี้น่ะเนาะ ก่อเฮามีเงินทองมีหลาย เหลือใจ๊เหลือจ่ายก็เต๊อะ วันหน้าวันต๋าก็เต๊อะ ก็มีเงินมีทองนักหนาปะป่านนะ เฮาค่อยเข้าไปวัดไปทำบุญเนาะ ไปทำบุญทำกุศล ถือศีลกิ๋นตานเข้าวัดเข้าวาดังนี้ เรียกว่าคน เปิ้นเรียกว่าคนตี้ประมาทมัวเมาในชีวิตเนาะ ต้านว่าประมาทมัวเมา เมา มันเมาหลายอย่างนะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรคเนี่ย มีโรคภัยไข้เจ็บหยังเตื้อ บ่โต กิ๋นข้าวลำกิ๋นน้ำลง นอนหลับสบายนะ อันนี้เปิ้นเรียกว่ามัวเมาประมาทในชีวิต พระต้านว่า อนิจจา วต สังขารา สังขารตังหลายนั้นบ่เตี้ยงมั่น บ่เตี้ยงแต๊แน่นอน บางเตื้อบางทีมันมีโรคภัยไข้เจ็บมาเนาะ มาเบียดเบียนนะกะ มาเบียดเบียนในร่างก๋ายของเฮา ต๋ายไปเสียก่อนก็มีนะ เนาะ คนเฮาเดี๋ยวนี้มันปิ้นง่ายต๋ายโวยนะ ศรัทธา งูงางูงามันก็ไปอ่ะ อี้นะ เฮาผ่อในทีวีลอ ซ้ำเตื้อเปิ้นก่ำลังสัมภาษณ์ ก่ำลังกำไมค์ออกอากาศ ทางโทรทัศน์กั๋นนะ อันก็ต๋ายง่ายต้มก็มีอ่ะ เนี่ย ศรัทธา มัจจุราชแล้วนะ มันจ่องอยู่หั้นลูกนะ มันเถิงเวลา มันหมดเวลาละ หมดเข้า เปิ้นว่า หมดเข้าหอกะ ห่อเข้าหมด ห่อเข้าหมด ก็เลยก็ต้องไปอ่ะ หมดสัญญา สัญญาของพญามัจจุราชเนี่ยนะหลวง มันจะหมดสัญญา ธ.ก.ส. นี่นะ ธ.ก.ส. เปิ้นยืดหยุ่นได้ลูก แต่ว่าอันสัญญามัจจุราชเนี่ย มันเถิงเวลามันไปเลยนะ อ้าว เช่น ต๋ายโดยพยาธิต่างๆ ก็ดี ก็เลยนะ ก็เลยบ่ได้ทำความดีสักกำเนี่ย ประมาทในวัย ประมาทในอันร่างก๋ายของเฮามีโรคภัยไข้เจ็บ เวลาเฮาไปเนี่ย งูงางูงาบกำเดียวบ่ได้ เออ บ่เต้นซอหาอันปลาไทยยัง มีห่อข้าวไปกิ๋นตังหน้าสักกำเนาะ ไปหาเห็ดถอบอะ เปิ้นห่อข้าวไปหมดอะ เฮาห่อข้าวตอนไป เฮาบ่ได้กิ๋น เอี้ยเนาะ ก็เลยบ่ได้ทำความดี บ่ได้สร้างบุญสร้างกุศล ผลบุญนั้นเปื้อว่าจะหื้อติดตั๋วไปสู่ปรโลกหน้า เออ มีข้าวห่อไปกิ๋น เปิ้นก็ตานไปหา เอี้ยเนาะ สัตว์โลกเฮาตังหลายเนี่ยมันย่อมไปเป๋นต๋า ไปต๋ามกรรมนะ ย่อมหลีกหนีความต๋ายไปบ่ป๊น ว่าเปิ้นว่าตั๋วนะ อันว่าคนตุ๊กข์คนยาก คนอับจ๋นกั้นอยากก็ต๋าย บ่ว่าจะเป๋นคนร่ำคนรวย เป๋นเศรษฐีมหาเศรษฐี ก็ย่อมจะต้องต๋ายเหมือนกั๋นหมด เพียงแต่ว่า แล้วก็ต๋ายทุกรูปทุกนามโดย ตุ๊เจ้าก็ ตุ๊เจ้าไม่มีวันต๋ายนะโลมเนาะ ตุ๊เจ้ามีวันต๋ายนะ อมตะแต๊ๆ ตุ๊เจ้าไม่มีวันต๋าย เฮ้อ ตุ๊จะเถิงอายุเต้าใด เฮ้ย จะเถิง 100 ปี๋บ่นี่ บ่ใจ้ ก็ฟังกั๋นแน่ ตุ๊เจ้าเปิ้นจะว่าต๋ายอะ ว่าจะใด มันต๋ายแล้วว่าจะใด เฮ้ ก็เปิ้นว่ามรณภาพอี้ลูก เออ เนี่ย เปิ้นว่ามรณภาพ ตุ๊เจ้าเลยไม่มีวันต๋าย แต่ว่านี่ก็ตุ๊นนึ่งนะ ศรัทธา ในต๋ำบลตุ๊ลุงเขาเนี่ย ดอยหล่อนี่นะ ตี้วัดม่อนฤๅษีเนี่ย เปิ้นเป๋นพระลูกวัดเนาะ หลวงต๋าทองอินทร์ จักรวโร อายุเปิ้น 91 ปี๋อะลูก เปิ้นก่ำลังมาบวชใหญ่ในสู่ร่มผ้ากาสาวพัสตร์ มาบวชอยู่กับต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี 11 วรรษาลูกนะ เปิ้นชราภาพ เออ อันนี้นะ แล้วหยังหน่อยก็ว่ากั๋น อ่ะ โควิด โควิด ไปว่า มันใจ๋เลย ศรัทธาเน่อ เออ อันนี้เปิ้นเสี้ยงบุญนะ นี่เสี้ยงข้าวห่อเต๊อะก่ะ 91 นี่นะ ใผเถิงพ่องเนาะ 90 ป๋ายเนี่ย ปะโต สำพ่องก็ 90 ป๋าย 100 ก็ยังมี 100 ป๋ายก็มี จะต๋ามบุญใผบุญมันเนาะ มนุษย์ทุกรูปทุกนามเนาะ แต่ว่าจะต๋ายจ๊าต๋ายจายเร็วเต้าอั้น ต๋ายเมื่อใดเฮาบ่ฮู้ บ่ฮู้แต๊ๆ วันเกิดเฮานี่ฮู้แต๊ บ่แน่วันต๋ายจักมาวันใด ใผฮู้ได้พ่องนะ บางคนอู้กับลูกฮักเมแปงนะ กิ๋นข้าวแลงแล้วอู้กั๋นโหนโซกั๋นโม่น ยะหยอกกั๋นนะ อู้โม่นจ๊าหวาน อู้ยะหยอกกั๋น กั๋นไป ลุงเจ้ามีแข็งเกิกเดิกอี้ก็มี สุมาเน่อ อยู่ดีมีสุขนะลุงเน่อ ลุงมาเมื่อเจ๊านี่ โอ้ ผัวเปิ้นหมดลมหายใจ๋ไป อย่างอี้ก็มี ศรัทธา แตนหันจิตหันใจ๋ หลับไปว่อยๆ เปิ้นเรียกว่าไหล หรือภาษาแพทย์เปิ้นว่า ภาษาแพทย์ว่าหัวใจ๋ล้มเหลว อี้ก็มีนะ ศรัทธานะ ไปประมาทเน่อ มัจจุราชนี่ บางคนนั้นก็หันหน้าต๋อนเจ๊า ก๋างวันมีแล้ว เอี้ย โอ้ ก็เฮายังหันมาเจ๊า มันอยู่ก๋างนาปู้นน่ะ เอี้ยนะ อยู่ก๋างตุงปู้นน่ะ ปิ๊กมาบ้านกิ๋นข้าวตอนแล้ว เออ วายชนม์ไปก็มีนะ อันนี้แหละญาติโยมป้อออกตังหลาย แต่ไปขวาตั้งอยู่ความประมาท อันความต๋ายนี่มีอยู่ทุกหนทุกแห่งนะ อัพยาปัชชังทุกขังโลเก เฮ้อ ไม่ใช่กะ สถานที่ใดที่สัตว์ไม่ตายไม่มี เออ สถานที่ไหน บางคนก็ไปต๋ายน้ำตา หนตาง ก๋างแพะ ก๋างป่า งาไม้ ก๋างตุง ก๋างนา สถานที่ต๋ายมันมีเหมือนกั๋นหมดอะ นะ แล้วก็ อันตังพองก็ไปต๋ายโฮงยุกโฮงยาอะนะ ศรัทธา มันบ่แน่ดอก คนเฮามันเกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นถ้วนน่ะ ยากดีมีจน คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ แล้วอันว่าความต๋ายนี่มีทุกหนทุกแห่งอย่างอี้แล้ว แล้วก็ยังว่าบ่มีเวลา แล้วยังบ่มีเวลาวันยาม เอาแน่เอานอนบ่ได้โตยนะ ยิ่งสมัยนี้น่ะ คนเฮานี่จะต๋ายกั๋นง่ายๆ บางทีนั่งอู้กั๋นอยู่อี้นะ อู้กั๋นอยู่ในรถก็ดี อยู่ในบ้านก็ดี ต๋ายง่ายไปเลยต๋ายไปอี้ก็มีนะ ศรัทธานะ บางคนนี่ไปสอดลาป่า ขึ้นลิ่งจ้วยดอยจัน ตกลงมาต๋ายก็มี พองก็ต๋ายตกต้นไม้ พองก็ต๋ายถูกเปิ้นมัดไปฆ่า พองก็ต๋ายกิ๋นยา พองก็ต๋ายมัดคอ พองก็ต๋ายรถจน เนี่ย ในธรรมเปิ้นว่าอี้นะ พองก็ต๋ายรถสลับต๋าย พองก็รถจนกั๋นต๋าย พองก็ขับรถไวยิงล้ำ รถพลิกคว่ำก็ต๋ายไปว่ะ พ่องก็ต๋ายโดยอุปัทวเหตุต่างๆ ด้วยเหตุเพศภัยนะ อันว่าความต๋ายเนี่ย ศรัทธาญาติโยม มันมีหื้อกู้หนกู้แห่ง มีไปกู้ตี้กู้ตาง มากมาย บ่อาจจะนำมาเล่ามาอู้ในตี้นี้เส้งได้เนาะ คนตี้ต๋ายไปแล้วนะ อย่างอาจ๋ารย์พระครูเปิ้นออกรายก๋านว่า เปิ้นจะถามต้านอาจ๋ารย์พระครู คนเฮาแล้วต๋ายไปไหน ต๋ายแล้วไปไหนเนี่ย คนเฮาต๋ายแล้วไปไหนเนี่ย นะ เปิ้นเกยไปถามต้านมหาศัพท์นะ ต้านเจ้าคุณมหาศัพท์นะ ท่านพระอาจารย์ครับเนี่ย ท่านพระมหา ผมขอถามว่าคนเฮาแล้วต๋ายไปไหนครับ เฮ้ อันนี้อาตมาก็บ่ฮู้ อาตมาก็บ่เกยต๋าย เปิ้นก็ตอบตรงๆ เลยนะ แล้วเปิ้นอธิบายเนาะ คนเฮาก็อย่างว่านะเนาะ ศรัทธา ต๋ายแล้วไปไหน แต่แล้วแต่ใผทำกรรมทำบุญหยังไว้เนาะ ภพภูมิไปตางหน้า เฮาจะฮู้นี่เนาะ อาจจะไปสวรรค์อะ ไปหม้อนรกอะ ก็ผ่อปัจจุบันเนี่ย ปัจจุบันเนี่ย อนาคตะ อดีตจะไปตางหน้านะ เฮาผ่อปัจจุบันเนี่ย เฮาทำหยังอยู่นี่นะเนาะ ทำหยังอยู่เนี่ย คนเฮาตี้ต๋ายโดยอุบัติเหตุส่วนมากก็โดยความประมาทนะ โอ้นะ มันนั่นโน้ออกนอกเริงสิ้นตาง ตุ๊ลุง มันก็ตึงยาวอยู่ ธรรมนะ ก็ว่าไปซะนะ เวลาตุ๊ลุงไปเลอะ โดยความประมาทนั่นเอง คนเฮาตี้เกิดประสบอุปัทวเหตุต่างๆ ขาดสติสัมปชัญญะควบคุม ความระลึกนึกกึ๊ดเป๋นส่วนใหญ่นะ อันนี้แหละ ปอออกศรัทธาญาติโยมตังหลาย คนเฮานอกจากจะมีความประมาทอย่างตี้กล่าวมาแล้ว ซ้ำนะ ซ้ำยังเพิ่มความประมาทเข้ามาเติมแหมนะ อย่าหื้อความเพิ่มเติมหยัง ความประมาทหยังแถม ก็เลยใส่ไอ้อันนั้นกะ น้ำอมฤตไอ้อื้อ ใส่อื้อไปหน่อย บ่โตต๋าเป่งเรื่องเนาะ บางทีก็สิ่งเสพติดเข้าไปแถมเนี่ยนะ ทำหื้อขาดสติไปใหญ่เลย ขาดความยั้งคิด ขาดความมั่นใจ๋ ซ้ำเติมมันดีแซงสักหน้อย เจอกะ เจอกะ เจอฝีมือกะ นี่ เออ เปิ้นมีระยะก๋านแซงดูเนาะ โอ้ รถมันตางตรงตางใผตางมัน ยิ่งตางโค้งซ้ำฮ้ายนะ ศรัทธาไปนับได้ นับแซงเน่อ ก๋านมันโจโลมานี่นะ มันสรุปใส่กั๋น เฮาผิดเต็มตั๋วนะ พิจารณาก่อน ถ้ารถ 10 ล้อนะ เฮาตวยกุ่นเปิ้นนะ เปิ้นฮู้ดอก ถ้ารถมาเนี่ย เปิ้นจะต๊อปไฟด้านขวาเนี่ย ห้ามแซงอะ เถิงตี้ว่างอี้ละบ่ ปี้อ้าย 10 ล้อโชเฟอร์ เปิ้นจะต๊อปไฟซ้ายนะ ไฟอัน ไฟตี้มันจะเลี้ยวอะ ไฟเลี้ยวเนาะ อ้าว ผ่านน่ะ ไปได้เนี่ย มันปี้จี้ดู เปิ้นมีน้ำใจ๋ต่อกั๋นนะ ในบนท้องถนนเนี่ยนะ ถ้าหากว่าเฮาขาดความยั้งคิดพิจารณาก็เลยเกิด เป๋นก๋าน เป๋นบ่อเกิดแห่งภัยพิบัตินะ ถ้าหากว่าตั้งอยู่ในความขาดสติ ขาดความพินิจพิจารณายับยั้ง นำภัยพิบัติมาหื้อ นำมาซึ่งความ คือหายนะ ความฉิบหายนะ คือความฉิบหาย ถ้าบ่ต๋ายก็ก๋างเหลือง เนาะ ก๋างเหลืองมันเป๋นจะหื้อเนาะ ก๋างเหลือง ก๋างเหลืองเนี่ย ดังตี้เป๋นข่าวมาเฮาฮู้ได้อยู่กั๋นอยู่เสมอ อันนี้แหละ คณะศรัทธาปอออกศรัทธาญาติโยมตังหลายเนาะ ความประมาทนี้ท่านบอกว่าเป๋นตางแห่งความต๋าย ผู้ไม่ประมาทชื่อว่าเป็นผู้ไม่ตาย ดังนี้ ตี้เฮาไปมัวเมาประมาทนะ มัวเมาประมาทในชีวิต เถิงตั๋วบ่ต๋ายก็เปรียบเหมือนว่า ดังตี้คนตี้ต๋ายไปแล้วตังเป๋น นี่ ต๋ายตังเป๋นนะ ศรัทธาเนาะ นั่นก็คือบ่ได้สร้างคุณงามความดีไว้กับตนกับตั๋วเลย ศรัทธานะ และก็มีประโยชน์เนาะ มีประโยชน์ มีประโยชน์นี่ก็ได้แก่ความมีประโยชน์ คือบ่สร้างคุณงามความดีหื้อตั๋วเองแล้วประโยชน์ต่อส่วนรวมเลย หื้อแก่สังคมของตนเองเลย ซ้ำฮ้ายไปกว่านั้นนะหลวงเน่อ ซ้ำฮ้ายไปกว่านั้นนี่ เปิ้นว่า บางคนนี่ยังประพฤติปฏิบัตินอกตนนอกรีตนอกรอยนะ ทำความชั่วช้านะ ทุจริตนะ ก่อความเดือดร้อนแก่สังคมแล้วก็ส่วนรวม ก่อกรรมทำเวรทำกรรม ก็บาปจ๊าอันก้าหยาบเนาะ บ่ฮู้คุณปอคุณแม่ บ่ฮู้จักคุณปอคุณแม่ ปอแม่เลี้ยงใหญ่หน้ากล้าบานก็หวังว่าจะส่งลูกส่งเต้าหื้อลูกไปได้ดิบได้ดีตังภายภาคหน้า ส่งไปฮ่ำไปเฮียนศึกษาในบ้านในเมืองเมืองหลวงปู้นนะ เปื้อจะหื้อลูกนะเป๋นคนดี ปอแม่อุตส่าห์หาเงินหาทอง จะกิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ส่งหื้อบ่าอ้ายนะ นะ ฮิหอมรอมริบไว้ก็ส่งหื้อลูกหื้อเต้า ลูกเต้าซ้ำ เฮียนก๋านฮ่ำก๋านเฮียนก็บ่เอาไหนเลยว่ะ โห มันถ้าปึกอย่างตุ๊ลุงเนี่ยเนาะ เฮียนไหนก็บ่ได้ บ่เอาสักอย่าง โอ้ บางทีก็หนีโฮงเฮียนไปแอ่วเฮ้ยว่ะ นะ หนีโฮงเฮียนไปแอ่ว แม่มันก็ต้องโอดเถิงปี้น้องจาวบ้าน โอ้ย เดี๋ยวนี้นะ ลูกอี่ปี้นะ ไปเฮียนฮะ จบทำก๋านจะเป๋นด็อกเตอร์แล้ว จะเป๋นด็อกเตอร์แล้วอะ บางพ่องนี่สูงแต๊นะ อย่างโยมตี้บ้านดอยน้อยเนี่ย เปิ้นมาตานกั๋วข้าว เปิ้นว่าส่งลูกเปิ้นเสี้ยงล้าน เสี้ยงเป๋นล้านนะ ศรัทธา แต่ลูกเปิ้นไปเถิงจุดหมายปลายทางทำงานดีอะนะ เอาได้ทำงานจะดีนะ แล้วก็ไปบ่ปอนะ ปอแม่ก็โอนเงินโอนทองนะ หวังใจ๋ว่าจะหื้ออันเอาไปหื้อลูกใจ๊ ในสิ่งตี้ว่าก๋านฮ่ำก๋านเฮียน ซื้อกระดาษหนอพ่องเนี่ย มีก้า สมัยตุ๊ลุงคำก่อนเนี่ย เปิ้นออกกากระดาษหนอ 3 บาทอะเนาะ กระดาษหนอนะ ก่อนนี่เปิ้นมีกระดาษหนอนะนี่ แล้วก็เอาเงินเอาทองปอแม่เนี่ยไปผลาญตี้ตังบ่ดีบ่ดัก กิ๋นหายใจ๋เส้ง ปอแม่ก็ไว้อกวางใจ๋เนาะ โอ้ ลูกกูนี่ไปฮ่ำไปเฮียนนักหน่อย กูได้ปะได้ปึงฝากผีฝากไข้กับลูกกับเต้าเนี่ย ดู ลูกกูนี่เป๋นแก้วเป๋นกูลแต๊ มันยังมากตัญญูล้ำเหลือเนี่ย มาเถิงก็มาออดอ้อน ก็มาขอตังค์แม่มันอันนี้ ปอมันเดินไปตวยใจ๋มันล้ำไปตั๋ว แหม แล้วก็ลูกเนี่ยมันฮู้ใจ๋เด้อ มันมาอ้อนแม่ปี้ แหม แล้วก็ได้ตังค์บัดนี้ ได้ไปก็ไปคบหมู่คบฝูง เป๋นคนแว่น ใส่แว่นต๋าอันนี้ คนแว่น เด็กแว่นเนาะ แล้วก็ก๋านว่าครูถามว่า แล้วทำไมเธอไปไหน หายไป 2-3 วันน่ะ อันผมไปจ้วยป้ออะ ไปจ้วยป้อขึ้นบ่าลำไยน่ะ ไปจุครูอะนะ ทำก๋านทำงานตี้บ้านตี้จองพ่องอี้ก็มี แบบนี้เปิ้นเรียกว่าคนตี้ประมาทในชีวิตตี้บ่ดีเน่อ ศรัทธาญาติโยมตังหลายนะ ยังหลายอยู่นี่นะ ตุ๊ลุง เดี๋ยวนี้คนละครึ่งแล้วก็แหะเนาะ คนละครึ่งแล้วนี่ แหมกึ่งนี่นี่ จะเอามาบรรยายแหมแลงเบิดอะเนาะ คนละ เอาหื้อตะอี้ก่อน คนละครึ่ง เป๋นตั๋วจ้วยเก่าแล้วเน่อ เมื่อหลายปี๋แล้วเนาะ ศรัทธา ปี๋ 66 เอามาเป๋นตั๋วจ้วยหื้อศรัทธาได้ฟังกั๋นเน่อ ก็สมควรแก่เวลาปอดีอะนะ จะได้พักครึ่ง พักเบรกแค่กำนึ่งก่อน แล้วกำเดียวก็มาว่ากั๋นต่อ จะเอานิทานธรรมพ่อง ค้นคว้าเอาหมดแล้วนะ ใหม่พ่องเก่าพ่องก็สูนอะสูนอ่านกั๋นไป หลงเหย ไปกึ๊ดหยังหนักเน่อ ฟังไป เป๋นคติธรรมก็มี เดี๋ยวตุ๊ลุงจะมาว่า ท่านจะมาอู้นำเน่อ หยอบยั้งหื้อกำก่อน ครบชั่วโมงปอดี เจริญปอน ฉันแล้วหรือนี่ ยิ่งจนยิ่งจันสิ้นดี ดูโลกนี้ไม่มีแน่นอน หิวโหยเอาน้ำลูบท้องไปก่อน ค่ำลงตรงไหนพักนอน สัญจรมาจากแดนไกล ทุกคนเมินชังเมื่อพบฉันเข้า ไม่อยากเข้าใกล้ตัวเรา ดูเถิดเขาชิงชังเพียงใด ฟ้าเอยเคยรู้ข้าบ้างหรือไม่ สร้างข้ามาไว้ทำไม ดูไปรกโลกรำคาญ เกมชีวิตลิขิตบัญชา มนุษย์ในโลกเกิดมา เวียนว่ายวัฏสงสาร บ้างมีบ้างจน บ้างรวยมหาศาล แต่ข้าเกิดมาสามัญ ไม่เคยพบพานความชื่นชม สังคมเมินชังดังฉันคนบาป ถูกสาปเกิดมามีกรรม ทุกสิ่งซ้ำช้ำใจระทม สงสารด้านไปจำใจเหลือคม สิ้นแรงวันไหนสิ้นตรม ก้มหน้าไปก่อนเถอะรั เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอว ลุกมายกย้ายไข้ตี๋เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งแลงนี้ก็ดำเนินรายก๋านโดยอาตมาภาพตุ๊ลุงหนานชัยวัฒน์ นาคเสโน มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาต๋อนแลงเนาะ ขณะนี้ก็เป๋นเวลาอยู่ 16:07 โอ้ 4 โมง 7 นาทีแล้วนะหลวงเนาะ 4 โมงกับ 7 นาทีแล้ว วันเวลาล่วงเลยผ่านไปโวยนะ ศรัทธา ก็วันจันทร์ตี้ผ่านมาบ่ได้จัดรายก๋าน ก็ต้องขอขอบคุณในเมตตาธรรมอาจ๋ารย์พระอาจ๋ารย์เด่นหลักปัญโญนันท์ตวยเน่อ ตี้เปิ้นทำหน้าตี้แตนตุ๊ลุง ตุ๊ลุงติดงานตี้วัดม่อนห้วยแก้ว วันพูกนี้ก็มาต๋ามปกตินะ วันพฤหัส พูกนี้ก็เป๋นวันผัดศุกร์เสาร์ ตุ๊ลุงก็จะมาเข้ารายก๋าน ไปลุกเจ๊า เป๋นรายก๋านวัดใจ๋โดด ตี 3 เถิง 5 โมงนะ แล้วก็วันพูกนี้ก็จะมีหลายจื้อเล็กน้อย บ่หลายเหมือนเก่า วันนั้นก็ไปร่วมงานนะ ตานเตนยกสัพพะทนตี้วัดห้วยงูในเมืองฝางนะ วัดโสภณาราม พดไปแถววัดปางปอยเมืองฝางปู้นนะ ก็มีรายจื้อนิดหน่อย ก็จะได้เตสน์น้ำเตสน์ธรรมเมืองยามพูกนี้นะ พูกเจ๊า หื้อกับศรัทธาญาติโยมได้ฟังกั๋น ตึงหลวงตึงหลาย ในวันพูกนี้เนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก๋านงานก็มีกั๋นอยู่แถมหลายตี้อยู่ สองสามตี้อยู่เนาะ ตี้ก่อนตี้จะเข้าวัสสานี่นะ ได้ยินข่าววันตี้ 17 นี่ ผ่อในกระดานนี่ 17 กรกฎานี่ เปิ้นจะมีทำบุญสืบจะต๋าหลวงเนาะ ตี้วัดสันตึงนะ โอ้ ต้านรองเจ้าคณะตำบลขวางเปาเลยนี่นะ หลวงพ่อก็จะไปเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ ใผอยู่ละแวกใก้เคียงของวัดสันตึง วัดใหม่สันตึง ซึ่งเปิ้นจะมีงานสืบจะต๋าหลวงตวย พัดยศตวยกั๋นเนาะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับเป๋นเจ้าภาพสัง ไปร่วมบุญกุศลกั๋นก็เจิญเน่อ วัดใหม่สันตึงนี่ก็บ่ค่อยจะมีงานบุญใหญ่ แต่ว่านะ วันนี้นี่ กำนี้เปิ้นมีใหญ่เน่อ ไปกิ๋นไปตานกั๋น ไปร่วมแสดงมุทิตาจิต ไปสืบจะต๋าหลวงกั๋น ดูเหมือนวันตี้ 25 กรกฎาก็วัดแตนคำเน่อ จอมตองนี่นะ เปิ้นมีแข่งก๋องหลวงตวยเนาะ อันนี้ก็ข่าวสารงานบุญทั่วไปก็จะได้ประกาศวันพูกเนาะ ยังแถมหลายวัดอยู่ แล้วก็แล้วกั๋นไปก็หลายวัดอะนะ ข่าวสารงานบุญต่างๆ เนาะ แล้วก็ศรัทธา ก๋านตี้ว่าเฮาจะไปตานเตนนี่ก็ยังไก๋อยู่ ตี้จะไปตานเตนกั๋น ยังไก๋อยู่ ก้อยประชาสัมพันธ์ไป เอาอันนี้มาไหว้ก่อน ศรัทธาญาติโยมตังหลาย มันสังอะตุ อันนี้มันเป๋นคติธรรม เป๋นกำบ่าเก่า ม่วนงันสันเล้าของอาจ๋ารย์บุญเพลิน ยาวิชัย เปิ้นก็มอบหมายถวายนะ อันนี้มันเป๋นกำม่วนกำงันตวย แล้วก็มีข้อคิดตวยนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าเรื่องศรีภรรยาที่ดีเนี่ย แล้วก็ผัวสามีกาที่ดี ลูกบุตรธิดา บุตรีปุตตาที่ดี แล้วก็คนเฒ่าคนแก่ที่ดี ดู มีหลายดีนะ ศรัทธา ลองฟังก่อนเน่อ เปิ้นว่าเรื่องเมียตี้ดีนะ เมียตี้ดีนั้นเปิ้นว่า บ่หื้อว่าไฟในบ่หื้อนำออก ไฟนอกบ่หื้อนำเข้า นี่ หลับตี้หลังลุกเจ๊า หุงหาข้าวปลาอาหาร ไอ้ดู อย่ามัวเมา อย่ามัวเมา อย่ามัวมันเล่าขวัญคนอื่น แต่กั๋นเนาะ อย่ามัวเมาเล่าขวัญคนอื่น แป๋งหน้าจืน บ่าหน้างอคอหัก บ่าหน้างอคอหักเน่อ แล้วก็ฮักลูกฮักผัวหนักๆ ประหยัดอดออม โอ้ คติธรรมจะดีเน่อ ของอาจ๋ารย์บุญเพลินนี่นะ เรื่องแม่ย่าแม่ญิง เป๋นศรีภรรยาตี้ดี เหมือนกับนางวิสาขานี่ นางวิสาขานี่ เปิ้นได้ฮับโอวาทจากธนัญชัยเศรษฐี ป้อของเปิ้น เอ้ย คำเอ้ย หล้าเอ้ย เนาะ ลูกเอ้ย ธรรมดาแม่ญิงนี่แต่ไปอยู่ตระกูลสามีนี่ก็ขอหื้อปฏิบัติต๋ามตี้ป้อบอกไว้นี่เน่อ มีหยังเหรอหลวง เฮ้ย ป้อ มี 10 อย่างว่ะลูก นึ่ง ไฟในก็อย่านำออก นี่ สอง ไฟนอก็อย่านำเข้า สาม ควรหื้อแก่ผู้ตี้หื้อตอบ เนี่ย ควรหื้อแก่ผู้ให้ตอบเนี่ย ก็คือหมายความว่าเปิ้นดีมาก็ดีต่อไป สี่ บ่ควรหื้อแก่ผู้ที่ไม่ให้ตอบ กันสมมุติว่าเขายืมสตางค์เฮาไปแล้ว เขาบ่มาใจ๊ เขามายืมต่อแล้วก็บ่หื้ออี้นะเนาะ เขามาเต็ดน้ำทุ่มตางนี่ อันใจ๊เก่าก็ยังบ่ได้ใจ๊เลย แล้วจะมายืมใหม่อะเนาะ ห้า เขาจะหื้อหรือไม่ก็ต๋าม ก็ควรหื้อไปเต๊อะนะ โอ้ อันนี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋แต๊ๆ หื้อไปเต๊อะอี้นะ เถิงว่าหื้อไปแล้วเปิ้นตึงมีสาย ก็หื้อไปเต๊อะนะ เปิ้นว่าแบ่งเบา แล้วก็หื้อเปิ้นได้ฮู้ได้กิ๋น ได้ฮับได้กิ๋นไป หก ควรนั่งก็หื้อเป๋นสุข นะ เจ็ด ควรกิ๋นก็หื้อเป๋นสุข แปด ควรนอนก็หื้อเป๋นสุข เก้า ควรปู๋จาไฟ แล้วก็ 10 ควรไหว้เตวดาภายใน นี่ อันนี้เป๋นกำโอวาทของธนัญชัยเศรษฐีตี้หื้อไว้กับนางวิสาขา ซึ่งเป๋นภรรยา เป๋นลูก แล้วก็เปิ้นจะไปลุงตังนะ นี่ก็เป๋นกำไป แล้วก็อันนี้เป๋นเมตี้ดีเนาะ ต่อไปสามิกาตี้ดี แล้วเปี้ยจะหื้อพ่อง แน่ ผัวตี้ดี ก็คือฮักเดี่ยวใจ๋เดี่ยว บ่เกี่ยวแนบชิด นี่ ห้ามมีกิ๊กเด็ดขาด บ่ประมาทลาสา หาเงินเก่ง เนี่ย เป๋นนักเลงสุรา บ่ใจ้ หาเงินเก่ง แลงมาบ่เข่งเหล้า ดู บ่เข่งเหล้า ทำตั๋วเก่าเป๋นแบบอย่าง อยู่ในทำนองครองธรรม ฟังกำเมเสมอ เนี่ย ฟังกำเด้อ มาสังเกตนะ สาระนะ เฮามาสังเกตนะ กาว่ากูสามีภรรยา กาว่า สุมาเด้อ สุมาเด้อเนาะ ไปว่าอั้นไว้เนาะ กาว่าผัวคนใดตี้เกรงใจ๋ ว่ากั๋วก็บ่ใจ้นะ เปิ้นเกรงใจ๋เมนะ แต่มีเงินเนาะ แต่มีเงินพ่องนะ กาว่าคนละกระเป๋านะ สูนะ เต้าอะนะ คนละกระเป๋านะ จ่ายใผจ่ายมัน ได้ใผได้มันเนี่ย เต้าอะ อันนี้เป๋นสามิกาตี้ดีนะ ต่อไปลูกตี้ดีลอ เอ้า ปุตตาปุตตีตี้ลูกตี้ดีก็ตั้งใจ๋เฮียนหนังสือก้า 2-3 วันนี้ทำไมเธอถึงไม่มาโรงเรียน คือครูครับ ผมไปจ้วยอี่ป้ออะ มันนั่น เก็บบ่าลำไย ผมมาขึ้นบ่าลำไยอะ มันไปจุครูมันต่อเนี่ยนะ ตั้งใจเรียนหนังสือ ไม่ถืออวดเก่ง นี่ อย่าไปเล่นก้าคอมพิวเตอร์ คอมพิวเตอร์นะ อย่าไปเล่นก้าคอมพิวเตอร์ อย่า ฟังเน่อกำคนเฒ่า นี่ ฟังเน่อกำคนเฒ่านะ เปิ้นว่าตวยหลังคนเฒ่ามามันบ่คบ นี่ เปิ้นว่านะ ก่อนจะคบก็คบคนเฒ่าก่อน แล้วก็อย่าไปมัวเมาสิ่งเสพติด บ่คิดฆ่าตั๋วต๋ายนะ มันมีนะ ศรัทธาญาติโยมตังหลาย จำเตือนละอ่อน 18 15 16 กิ๋นยาต๋าย ตุ๊ลุงเกยทำก่อนนั้นนะ ตุ๊ลุงว่าอะ ก็ปิ๊ดจะหื้อละอ่อนสู ป้อแม่ก็มีอยู่อะ จะหื้อมากิ๋นยาต๋ายน่ะ เป๋นละอ่อนอยู่แต๊ๆ เนี่ย เขาก็ว่ามีหยังอะตุ๊ลุง อกหักเพราะรักเธอเลย แล้วตุ๊ลุงตอบไปว่าอะ โอ้ กันใผผิดหวังอกหักหลักร้อยน่ะ มันต้องเอาหยังไปแก้มันตึงหาย เอาธรรมะของพระพุทธเจ้าไปแก้เต๊อะ มันตึงจะหายเองเองเนาะ ธรรมะหยังก็เอาไปศึกษาผ่อเต๊อะ เอ้ยนะ เข้าหาธรรม มาตั้งน้ำตั้งธรรม มันจะปรุงตกไปเอง เนี่ย มันจะได้แก้ตกไป ปรุงตกไปเองนะ ตุ๊กข์ก็จะหายไป อันแผลกายง่ายนักหากรักษา หมั่นทายาทุกเช้าเย็นก็เป็นผล นี่ ม่วนนะ แต่แผลหนึ่งลึกล้ำจำต้องทน ในกมลเกินแก้คือแผลใจ อี้ดู ถ้าว่าใผมีแผลใจ๋เนี่ย เอาธรรมะไปเต๊อะ มันเลยจะหายไปเอง เถิงไหนอะ ฟังกำคนแก่คนเฒ่า อย่ามัวเมาสิ่งเสพติดนะ อย่าไปคิดฆ่าตั๋วตาย แล้วก็หื้อป้อแม่ได้ภูมิอกภูมิใจ๋ ป้อแม่จะได้ต๋ายนอนต๋าหลับเน่อหน่าย เนี่ย ศรัทธา ป้อแม่จะได้หลับต๋าหลับ หลับต๋านอนต๋า ต๋าหลับ เปิ้นว่านะ อย่าหื้อฮัก ฮักต๋น ฮักตั๋ว ฮักครอบ ฮักครัว ฮักอนาคตะ ฮักอนาคต ตุ๊กข์ยามเมื่อหนุ่ม มันจะสบายเมื่อเฒ่า หันนะเนาะ คำแต่ว่าสบายเมื่อหนุ่ม มันแต่ว่าตุ๊กข์เมื่อเฒ่า อี้ก็นักแก่เน่อ ไอ้หยังวะ อันนี้ก็ขออู้กับเจ้าหมูเนาะ ขอหื้อเฒ่ามาเต๊อะ 60 ป๋ายนะ มีก๋านมีงานทำนะ อย่าเข้าวัดนะ อย่าบวชเป๋นตั๋ว ก็มันไปมีหยังมาบวชยามเมื่อเฒ่า ผ่อตุ๊ลุงเนาะ สวดโยโกฮ้องก็มันจะได้แน่นสักเตื้อลูก แล้วก็มาโกงเก๊านะ เป๋นภาระเปิ้นก้าอะ บวชเฒ่าเลยเป๋นภาระเปิ้น ศรัทธาเนี่ย ลุกก็โอย นั่งก็โอยอะ อันนี้ก็จบไป อันนี้ลูกตี้ดีให้มีความกตัญญู ต่อป้อต่อแม่ ต่อหยังต่างๆ โอ้ แต่ว่านี่มาฟังพระอาจารย์เณรหลักเปิ้นเล่าเถิงไม้ก๋านน่ะดู ขนาดเจ๊กจีนหินแห่น่ะ เปิ้นมาเป๋นดีมีหัง มาเป๋นเจ้าโส เป๋นอันเศรษฐีในบ้านเมืองเฮานี่ เพราะหยังเปิ้นข้ามน้ำข้ามทะเล สาดผืนหมอนใบ จะหื้อน่ะ มาสร้างหลักสร้างฐาน มาตา มาหาบเต้าฮ้วยขายอะดู ไม้ก๋านนะ เจ้าเอาติดค้ำอะดู เปิ้นนึกเถิงกุนไม้ก๋านอะ ฟังก็มีคติเตือนใจ๋เน่อ ศรัทธาเน่อ ฟังไปเต๊อะนะ ฟังไป เจ้าลูก อันนี้คนเฒ่ากำเนาะ คนเฒ่าตี้ดี นี่ เมตี้ดีก็ว่าไปแล้ว ผัวตี้ดีก็ว่าไปแล้ว ลูกตี้ดีก็ว่าไปแล้ว ต่อไปนี่เอาคนเฒ่าตี้ดีลอ มันเป๋นเจื้อใด อู้โมนจ๋าหวาน กิ๋นตานประจ๋ำ ฟังธรรมวันศีล บ่หิ้น หื้อใจ๋เย็นๆ นี่ เป๋นคนน่ากราบไหว้ บ่ขี้น้อยใจ๋ บ่ตี๋ ไปตี้ไหน บ่จ๋มบ่แซม หั้น ยึดถือแก้วเจ้าตังสาม เป๋นตี้สรณะตี้ปึง แน่ เอี้ยดู พวกข้าอธิบายก็ยาวแล้วเนาะ เปิ้นว่าหื้ออู้โมนจ๋าหวานน่ะ คนเฒ่านี่นะ ศรัทธา ตุ๊ลุงเริ่มฮู้กับใผอะ ฮู้กับตั๋วเก่าน่ะ มันเฒ่ามา มาขี้จ๋มขี้ซ่ามเฮ้ย ละต๋ามแต๊มันจ่างจ๋มซ่ามหื้อใผ ซ่ามหื้อตั๋วเก่าน่ะ อันหัวเข่าน่ะ มันน่ะมาเจ็บอยู่ บ่จะแป๋งมาอยู่อันเจ็บนั่นแหละ ก็มันก็ไปต๋ามสังขารก่ะตุ๊เอ้ยเนาะ คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหนักลูกหลานจัง เอาเลียนะ อ้อยกับจ๊าง แม่ฮ้างกับหนาน ส้มกับแม่ม่าน หวานกับคนเฒ่าแหละ เปิ้นว่า จะไปจ๋ม จะไปแซม ใค่ไปปิ๊นปุ๋ยเหล็งก้าย แล้วเปิ้นก็ว่า ตาน กิ๋นตานปิ๊นประจ๋ำเนี่ย ตานไปเต๊อะ ศรัทธาญาติโยมตังหลายเนาะ ในคืนบุญเฮานี่นะ ปิ๊นตี้น่าอนุโมทนา โดยอาจ๋ารย์มหาสมชาติก็ดี ต้านอาจ๋ารย์สาธิต ธีระปัญโญเนี่ย เปิ้นประกาศบุญกุศลแล้ว โอ้ย เปิ้นจะแป๋งพระธาตุสถูปเจดีย์ก้าอี้นะ อาจ๋ารย์มหาเปิ้นจะไปออกโฮงตานตี้หั้นตี้นี่ อี่แม่ขอฮอมหื้อแม่ 100 นึ่งเน่ออะ โอ้ ออกหื้อแม่ 50 เน่ออะ ก็ปิ๊นตี้น่าบุญเนาะ ปิ๊นก๋านตี้ว่าส่งเสริมก๋านทำบุญโตย อี่แม่บ่ได้ไปงานเนาะ แม่หลวงบ่ได้ไป ป้อหลวงบ่ได้ไป ก็ได้ทำบุญอยู่อะนะ แล้วก็ได้ฮู้ได้หันได้ฟังอยู่อะ โอ้ ตังตุ๊ปี้หนุ่มเขาก็ถ่ายทอดหื้อฟังเนี่ยเนาะ อันเนี้ยมันเป๋นบุญ เป๋นบุญอย่างนึ่งนะ ศรัทธาญาติโยม หมั่นกิ๋นหมั่นตานเน่อ เพราะว่ากิ๋นตานปิ๊นประจ๋ำ แล้วก็ฟังธรรมวันศีลเนี่ย ฟัง บ่าเดี่ยวนี้ถ้าว่าวันศีลเนาะเนี่ย เปิ้นเตสน์น้ำเตสน์ธรรมก็ฟังในวิทยุเนี่ย มันตึงมีหื้อกู้คืนละเน่อ ศรัทธา คืนของวัดพระบาทตากผ้า คืนของวัดฝายหิน คืนของวัดพระบาทอุดมก้าเนี่ย บรรพตสถิตหลายตี้ ของครูบาอินทร์ก้า มันมีไปหมดอะ อันธรรมนี่นะ ศรัทธาญาติโยม ฟังไปเต๊อะ มันตึงเบิ่มกาย ฟังน้ำฟังธรรม เป๋นอาหารจิตอาหารใจ๋เนาะ อาหารก๋ายเฮากิ๋นมาวันสามคาบ สามคาบ ก็คือบำรุงร่างก๋าย แต่เฮาต้องมีอาหารใจ๋ก็คือธรรมะนั่นเอง ถ้าเฮามีธรรมะในจิตในใจ๋แล้วเนี่ย ศรัทธาญาติโยม จะผ่อหยังมองโลกในแง่ดีนะ ถ้าเฮามีใจ๋ธรรมะ บ่คิดฮ้ายต่อคนอื่นนะ ผ่อตั๋วเก่านักๆ เอ้ยนะ อาจ๋ารย์วรรณชัยเปิ้นว่า ผ่อตั๋วเก่านักๆ จะไปเพ่งดูเพ่งโต้ษคนอื่น จะไปนินทาว่าฮ้ายคนอื่นนี่นะ ไปจี้ใส่เปิ้นมาเข้าหาตั๋วนี่ สามนิ้ว สี่นิ้วกั๋น อันนั้นศรัทธาญาติโยม ฟังธรรมวันศีล บ่ใจ๋หิน หื้อใจ๋เย็นๆ เนี่ย ไปใจ๋ขี้หินขี้ป๊อดเน่อ คนเฮามันตึงอั้นเอาศรัทธา คนเฮานี่ซ้ำเตอมันก็อารมณ์มันใจ๋หินนะ มันขี้ใจ๋หิน มันใจ๋เย็นๆ น่ะนะ แล้วก็เป๋นคนน่ากราบน่าไหว้ นะ คันเฮาอยู่ตี้ไหนก็ต๋าม เป๋นคนนิ่ม คนหมั่น คนนิ่มนะ บ่ติตายหมายจ้าใผเนาะ บ่ว่าคนนั้น บ่ว่าคนนี้ บ่เป๋นคนเฒ่าป๋าปิ้งนี่นะ ลูกเต้าเหล่าหลานลิ้นมาก็ โอ้ หื้อความโผดแผ่เมตต๋าหมดนี่นะ มีหยังก็ปันเข้าไปกิ๋น ขนมนมเนย คันมันขี้จินี่นะ กันลูกหลานมาหาขึ้นสู่ลุงหา จะมาตานโคข้าวก็ดี แป๋งหน้าจังงังไว้อะหลวง หน้าโจ้ไว้ ผ่ออย่างโง่โศกอะ แล้วไปเว้ยก่าเข้าใก้ เนาะ ยิ้มแย้มแจ่มใสนะหลวงเน่อ ปิยวาจา อู้ม่วนจาหวานกับลูกหลาน เมือง ล่า มากั๋นหลาย ยื้อมากั๋นเดี๋ยวน่ะ เอารถถีบมาก้าอะ เนี่ย ถามเขาตักตายเขานะ สั่งสอนโดยน้ำโดยธรรม ปากั๋นตั้งอกตั้งใจ๋ ฮ่ำเฮนศึกษาเน่อลูกหลานเน่อ เนี่ย หื้อได้จบปริญญา ได้ทำก๋านทำงาน ได้นั่งออฟฟิศ เนี่ย เป๋นคนตี้น่ากราบน่าไหว้ แล้วก็ไม่เป๋นคนขี้ใจ๋น้อยห้อยหิ่ง นี่ คนเฒ่ามันขี้ใจ๋น้อยนะ ผ่อตี้ไหน ผ่อตุ๊ลุงเนี่ย จะว่าหยังก็ผ่อ โอ้โห คนนี่ผ่อ เอี้ย มันขี้น้อยใจ๋นะ มันน้อยอกหมองใจ๋นะ เอี้ยนะเนาะ แต่ตุ๊ลุงนี่ป่อยวางไป ใผว่าหยังก็ว่าเต๊อะ ตุ๊ลุงก็บ่ว่าหยังนะ อย่าไปน้อยใจ๋นะ ขี้น้อยใจ๋ แล้วคนเฒ่าเฮานี่มันขี้หื้อเปิ้นเอาใจ๋นะ เฮามาผ่อนี่นะ คนเฒ่านี่ใค่หื้อเปิ้นเอาใจ๋ แต่บางคนก็จะมาเต๊อะอี้นะ แล้วต่อไป เป๋นตี้ไหน ไปตี้ไหน บ่ขี้จ๋มขี้แซม ไปตี้ไหนก็บ่ขี้จ๋มขี้แซมนะ โอ้ ก็จะไปตี้หั้นตี้นี่ก็ขี้จ๋มขี้แซม เปิ้นน่ะจะไปสุม ไปจุ่มไปสาบนะ คนเฒ่านั้นก็ไปตี้ไหนสักเตื้อ ปานนี้ก็ไปตั๋วเปิ้นนะก้า มันรถมาระเบิดข้างตางก้า ยางมันนะ ก็เตียวแวดไปแวดมานี่ จะปะรถก้าเนาะ เปิ้นก่ำลังลุงแม่แฮงกั๋นนะ คนหลายเนาะ ไปหันกู่ก้า อันนี้มันกู่อี่แก้วมา ตุ๊ลุงทองว่า ไปหันหลักกิโลเมตรเองอะ 15 กม. ต๋ายหนุ่มต๋ายก่ำ อายุ 15 ปี๋ก็แต๊ อันนี้มันกู่อี่แก้วมาแล้วเนี่ย กม. นะ 15 กิโลอะ 15 กิโลเมตรเนี่ย เถิงไหนอะ ไม่ขี้บ่นขี้แซมเนาะ แล้วก็ไม่ยึด ยึดถือแก้วเจ้าทั้งสามเป็นสรณะที่พึ่ง นี่ เอาแก้วเจ้าทั้งสามนะลงเน่อ เป๋นตี้ปะตี้ปึงนะ เอาเป๋นตี้ปะตี้ปึง อย่างเมื่อเจ๊านี่เฮาฟังครูบาสงวนสวดมนต์ทำวัตร โอ้ย เป๋นต๋าดีม่วน เปิ้นสวดมนต์คนเดียวเปิ้นแปลนะ โยโสภควานะ โอ้ ฟังเปิ้นสวดมนต์ม่วนนะ ทุกวัน วันอังคาร เจ๊าว่ากั๋นเนาะ เจ๊านี้ก็ อาจ๋ารย์ ต้านอาจ๋ารย์สาธิตกั๋นเนาะ เจ๊าวันปุธอะ วันนี้ก็เป๋น อาจ๋ารย์ วันพูกนี่เป๋นตุ๊ลุงนะ พูกเป๋นตุ๊ลุงนะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะเอานี่มาว่าแหมกำนึ่งเกิน ถ้าว่าหยังตุ๊ คำกลอนสอนใจ๋ไม่พ้นความตาย นี่ อันนี้เป๋นของอาจ๋ารย์ต้านพระครู ปู๊นน่ะ เมืองลี้ปู๊นนะ พุทธิธรรมสุนทรเนาะ หลวงพ่อรองเจ้าคณะอำเภอลี้ วัดแม่ตื่น ฟังบ่อนเน่อ หลวงเน่อ ฟังบ่อนเน่อ ถึงมีทรัพย์มากล้นพ้นภูเขา จะเที่ยวเอาชีวิตไว้ก็ไร้ผล ความตายนั้นหมายหัว ทุกทั่วคน หรือจะมีหรือพ้นโง่ฉลาดไม่พลาดตาย นี่ อันนี้เป๋นคำกลอนตี้บ่หื้อเฮาได้ประมาทเนาะ ศรัทธาเนาะ คนเฮายากดีมีจ๋น คนรวย คนบ่รวย คนสวย คนบ่งามขี้เหร่ คนดี คนพิการ เมื่อเถิงคราวนั้นไปเหมือนกั๋นหมดเนาะ ศรัทธาเนาะ อันความตายชายนารีนั้นก็หนีไม่พ้น แล้วก็อันนี้เปิ้นบอกกำนึ่งว่า เฮาตี้หลีกป๊นบ่ได้ก็คือ นึ่ง ความแก่ สอง ความเจ็บ สาม ความต๋าย สี่ ความพลัดพรากจากสิ่งที่รัก ห้า กรรมดีกรรมชั่ว นี่ อันนี้นะ ข้อตี้นึ่งนี่ความแก่นี่ ศรัทธาญาติโยมตังหลาย เฮาแก่กั๋นมาตึงวันตึงวันเนาะ แก่มีสองอย่าง แก่ขึ้นแล้วแก่ลงนะ แก่ขึ้นก็ยังละอ่อน ในก๋านแลเกิดมันแก่ขึ้น แก่ขึ้น เจริญวัยใหญ่หน้ากล้าบานขึ้นมา จ๋นเถิงอายุปู๊นก็ 40 ปู๊นก็เนาะ 40 50 ปู๊นนะจ๊ะ ถ้าเป๋นบ่าวไฟก็ดิ่งโหลุงแล้วเนาะ เนาะ วายโหลุงนะ ลุงเขาก็ดิ่งโหลุงไปแล้วนี่เดี๋ยวนะ ถ้านับเผาวัยเฮานี่นะ เออ ศรัทธา ความแก่นี่มันเหมือนกั๋นหมด ก่อนนี่ โธ่ หนุ่มกำลำก้อมนี่ โมงนี่คบขวะคุยขวะคิม เดี๋ยวนี้กีบเดียวก็ดึงได้ มันเข็ดเขี้ยวเฮ้ย แต่เขี้ยวก็บ่ค่อยดีไปแล้วนะ เนี่ย พญามัจจุราชเปิ้นตึงเอาหนังสือก้อมโตมาบอก เอาเหน็บไว้สองข้านะเน่อ ในสองข้านี่ ฮู้จักเออ สองข้าโล เอาเหน็บไว้สองข้า ฉบับแรก เออ เป๋นว่าโห ผมโหตี้ดกดำก็ก๋ายเป๋นขาวไปแล้ว เนี่ย หมวกหัวหงอกซุนซาน แหมฉบับนึ่งเอาไปเหน็บตี้ประตู๋ เนี่ย ประตู๋ก็คือต๋าเป๋นต๋าเป๋นหูเนี่ยจ๊ะ เออ อันเป๋นหูเนี่ยนะ หูก็ฟังถนัดถนีนี่เนาะ ฟังแล้วฟังแหมฟังถี่ๆ มันก็ได้ยินเบาๆ เนาะ มันไปกำน้อยกำน้อย หูนี่สำคัญเน่อ ศรัทธาญาติโยมจะไปหูโหนกเน่อ แล้วก็แหมฉบับเอามาไว้ตี้หลอดไฟก็คือต๋าเนาะ ต๋านี่เมื่อก่อนนี่ผ่อเป่งลึ่งแสฮูขิมก็ได้ บ่าเดี่ยวนี้เท่ากับใส่แว่นเนี่ย นึกอะกะ กำได้ใส่แว่นนี่อ่านธรรมตึงบ่ได้ ปวดโต้ เมื่อก่อนนี่ว่าเปิ้น บ่าเดี่ยวมาตกต๋าได้เฮาเนี่ยเนาะ เออ เอามาเหน็บแถมกำเนี่ย เหน็บไว้ตี้ไหน เหน็บไว้ตี้ฝา ฝาก็คือผิวหนังเฮาเนี่ยศรัทธา เมื่อก่อนมันเต่งมันตึงเน่อ ปวดโธ่ หยิกแล้วมันจะหาได้ เดี๋ยวนี้หยิกไหนได้หั้น มันหย่อนมันยานเนาะ อันตี้ตึงก็มีนะ ตี้ตึงก็มีหยังก็หูอะ หูมันตึง อันตี้หย่อนตี้ยานไปก็ผิวพรรณวรรณะหยาบกระด้างไป มันก็ไปต๋ามวัยเนาะ เอามาเหน็บแถมกำมันเนาะ จดหมายแถมฉบับเนี่ย เอามาเหน็บไว้ตี้ไหน ตี้เสาอะ เสาก็คือแข้งขาเฮาเนี่ย หัวเข่าค่อนไปหั้นแล้ว จ้ะ หัวเข่านี่เหมือนเก่าไปแล้วตั๋ว เมื่อก่อนนี่ขึ้นดอยนี่ปิ๊นหม่อนปิ๊นหม่อนนะ โอ้ บ่าเดี่ยวนี้ปวดโต้ ลุกก็โอย นั่งก็โอย เสาแหนบบ่ค่อยดีแล้วเนาะ เสริมแหนบ บางต้านบางคนนี่ก็สุมาเน่อโยมเน่อ ไปเป๋นบ่าหัวเข่าก้าอะ แล้วก็ดีมาเน่อ ไปเป๋นแล้วก็ดีมา บางพ่องก็โก๋นี่เองนะ ไปโก๋อยู่ อย่างบางพ่องก็ฉีดยาโก๋ ไปโก๋อยู่ ตุ๊ลุงฉีดแล้วสองเข็มแล้ว ฉีดสองเข็มแล้วกิ๋นข้าวลำบ่ฮู้ หลับดีเนาะ เนี่ย ความแก่เนาะ ศรัทธาญาติโยม คนเฮามันแก่มาตึงวันตึงวัน เฮาผ่อโมงอะ โมงบางแก่นนี่มันแก่ แก่เงาะแก่ง่อม ก็ยังว่ามันหลุนกั๋นแล้วนะ ก็มันก็แก่อยู่ ทำเตื้อก็ โอ้โห ข้าวปอดังขะล็อกขะล็อกก็ย่ำหลุนเด้อ เป๋เป๊นไปเนาะศรัทธา เหมือนคนเฮาเนี่ย บางคนก็เฒ่า เฒ่าเมาะ เฒ่าหม่อน อายุ 70 80 90 นะ ก็บ่เป๋นหยัง คือก็หมายความว่าอยู่ดีกิ๋นได้ เฒ่าแก่แหลมหม่อนมา พยาธิพยามมาเบียดเบียนละนะ ว่าหายก็บ่หาย ต๋ายก็บ่ต๋ายอะกั๋นเนาะ อันนี้ก็อยู่ไปต๋ามบุญเนาะ ศรัทธาเนาะ ความแก่ แก่เหมือนกั๋นหมด บ่ว่าผักป่า ผักไม้ไส้เครือเนาะ ผักแขบ ผักหยังก็ต๋าม มันแก่มา ใบมัน ตี้มันแก่มา แก่เข้า แก่เข้า ใบไม้มันก็หล่นโด ศรัทธาเนาะ บางพ่องเป๋นนักปราชญ์ หันใบไม้หล่นปุ๊บเนี่ย จะเป๋นธรรมะทันทีเน่อ โอ้ ใบไม้นี่ก็อย่างกับคนเหมือนกั๋นแต๊ มันแก่เข้า แก่เข้า มันเหลืองเข้า เหลืองเข้า แก่นมันก็หลุด มันก็หล่นลงมา เปรียบเหมือนคนเฮาเนี่ย เกิดมาแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋ายอะกั๋นเนาะ นึ่งนี่ความแก่เน่อ กำแก่นี่ก็คือทุกคนจะต้องประสบพบเจอเหมือนกั๋นหมด บ่สามารถตี้จะซื้อหยุดความแก่ไว้ได้ เฮาบ่สามารถตี้จะหยุดยั้งมันได้ เพราะมันบ่ใจ้เป๋นของเฮา ถ้าเป๋นของเฮาแล้วเฮาก็ห้าม เอาหม้อเอี่ยเน่อ มันต้องแก่ มันต้องเฒ่าอะ เอ้ยนะ เอาหม้อเอี่ย เอาหม้อเอี่ย เอามันหล่อ มันงาม มันเล่าอย่างเอี้ย เอ้ยนะ มันก็บังคับบ่ได้ หู ต๋า จมูก ลิ้น ก๋าย ใจ๋ หูนี่ ฟังก็บ่ได้ไว้ละ สมองก็เหมือนกั๋น โอ้ ขี้ลืม เรียกว่าสัญญาไม่แน่นอนนะ ความจ๋ำบ่ฮู้ เลอะเลือนไป แก่แหลมหม่อนมาแล้วนะ เอาของไว้หั้นไว้นี่ ซ้ำเตอก็ลืมเนี่ย นะ ตุ๊ลุงว่าเนาะ ตุ๊ลุงอะ มือถือหายไปวันเนี่ย เอ๊ะ จ๋ำมันเด้อ เอ้ยนะ มันหายไป จ๋ำมันเด้อนะ ก็เดี๋ยวลองเอาก้าวแรงมา เน้นๆ ตุ๊ลุงขอยืมมัน โทรศัพท์มือถือหน่อย จะเอาติ๊กหา ติ๊กว่ะ อัน จะเอากดหาของตุ๊ลุงอะ ลองกดผ่อนี่ ปิ๊ดว่าอยู่ในห้องน้ำหมดว่ะ กิ้งกิ้ง โอ้ เอี้ย คนเฒ่านะ มันก็ขี้ลืมไป ศรัทธาญาติโยมตังหลาย เอ้า เรื่องแก่นี่จบก่อน เอาความต๋ายก่อนนะ ความเจ็บก่ะ เจ้าความแก่ เดี๋ยวความเจ็บ ความเจ็บนี่มันเหมือนกั๋นหมดอะ ศรัทธาญาติโยมตังหลายเอ้ย ว่าเปิ้นว่าโตหัวเข่านี่ นั่งมอบแมบบ่ใค่ได้เน่อ นั่งขอยอนี่บ่ใค่ได้เน่อ นั่งขอยอนี่มันมึนๆ นั่งคุบเข่านี่นะ ก็เรียกว่าเปิ้นจะสวดมนต์เนาะ สัมวัตโยโสภะคะวา เปิ้นหย่อน เปิ้นนั้น คุบเข่าด้วย เปิ้นคุบเข่า ตุ๊ลุงนี่เอาสักบึดน่ะ เดี๋ยวก็มอบแมบ มอบแมบ ปั๊มเปิ้นนั่งมอบแมบหื้อเรียบร้อย นั่งมอบแมบ แล้วก็อัน บางพ่องก็นั่งคดถวายนะ แต่ตุ๊ลุงนี่บ่คดถวายนะ สวดมนต์นั่งมอบแมบเนี่ย ความเจ็บทุกคนก็จะได้รับเหมือนกันหมด นี่ ไม่เจ็บน้อยก็เจ็บมาก นะ เมื่อกรรมมันมาถึงแล้วก็บ่สามารถตี้จะซื้อความเจ็บไว้ได้ ออกจากร่างกายไปได้ นี่ เจ็บป่วยเมื่อยไข้มันมีเหมือนกั๋นหมด เจ็บหัวหมู่ต๋า เจ็บหัวเข่าแข้งขา นี่ เจ็บในข้องอในกระดูก บางพ่องก็เจ็บกระดูก อันอินทับเส้นเนี่ยนะเนาะ เฮ้อ เฮ้อ อินทับเส้นเนี่ย มันจะกะ เนี่ย ศรัทธาญาติโยม โรคใหม่ๆ มันก็มาแถม โรคเก๊า เบาหวาน ไขมัน ความดัน เนี่ย มันจะมาอย่างอี้อะ ศรัทธา ต้องประพบพบเจอเหมือนกั๋นหมดอะ ใผตี้บ่เป๋นโรคภัยไข้เจ็บ เป๋นบุญกำแล้วเน่อ ถ้าว่าร่างกายเฮาสมบูรณ์นะ 60 70 ก็บ่เป๋นหยัง ก็บ่เป๋นหยัง ก็เป๋นบุญกำแล้วเน่อ บางพ่องเนี่ย 40 50 เตียวนี่ ป่ำเปอะป่ำเปิม ว่าเปิ้นว่าโต ปวดโตเตียวไปเนี่ย ผ่ออย่างเป็ดเทศอะ ผ่ออย่างนกเพนกวิน เตียวไปนะ เนี่ย ความเจ็บนะลุงเน่อ ต่อไปความต๋าย ข้อตี้สามนะ เดี๋ยวจะเตรียมธรรมอยู่นะ หลวงพ่อมานิต ความต๋ายใครๆ ก็หนีไม่พ้น นี่ อย่างตุ๊ลุงว่าเจ้า อันความต๋ายชายนารีหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว บ่จ๊าก็โวย ศรัทธาญาติโยมตังหลาย คนหนุ่มก็ต๋าย คนแก่ก็ต๋าย คนตุ๊กข์ก็ต๋าย คนรวยก็ต๋าย อู้เถิงความต๋ายนี่ มันตึงใจ๋อ่อนได้นะ ใจ๋อ่อนนะ ศรัทธาญาติโยม เพราะว่าจะใด เพราะว่าคนเฮานี่ กำต๋ายก็ลุ่นโลกอะ นะ ต้านต๋ายก็รุ่นลูก ฉะนั้นก็ต๋ายไปพ่องกั๋นเนาะ บ่เป๋นหยัง ทยอยกั๋นต๋ายไป ซ้ำพ่องก็อายุปอ 100 ป๋ายก็บ่เป๋นหยังก็มีนะ เนี่ย บุญใผบุญมันน่ะ ความต๋ายนี่เหมือนกับสัตว์สิ่งหิ่งห้อย มันก็ต๋ายเหมือนกั๋นหมด อายุมันก็บ่เต้ากั๋น อายุควายเต้าใด อายุหมาเต้าใด วันนั้นเล่านิทานเนาะ อายุควาย อายุลิง อายุหมา คนไปโลภเอาหมด เอามานี่ เอามานี่ เถิง 80 เกินเนี่ย ปวดตัว อายุตั้งแต่ 40 ป๋ายขึ้นไป เยก๋านเหมือนงัวเหมือนควาย มันได้อยู่ได้ยั้งเนาะ สร้างฐานะนะกะเนาะ ความตายใครๆ ก็หนีไม่พ้น เมื่อเกิดมาแล้วก็ไม่ช้าก็เร็ว และก็ไม่สามารถจะซื้อหยุดยั้งความตายไว้ได้ เนี่ย คนรวยคนจน คนจนคนรวย ไม่ช้าก็ม้วยมรณา คนดีคนบ้า ไม่ช้าก็ตายเหมือนกัน ตายเหมือนกันหมด แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮานี่ยังเข้าสู่นิพพานนะหลวงนะ ยังเข้าสู่นิพพาน คือตายเหมือนกันหมด จะอยากดีมีจุน คนรวยคนบ่รวย เจ้าฟ้ามหากษัตริย์ คนกวาดถนน เถิงเขาต๋ายมันก็ไปกั๋วนะหลวงเนาะ เปิ้นก็ต๋าย เฮาก็ต๋าย มันไปสู่วัยของความต๋าย เฮาก็คือยากนะแกนะ อันตี้จะต๋าย แต่เปิ้นมาถามท่านอาจารย์เจ้าคุณมหาศัพท์ ผมขอถามท่านพระมหาว่าคนเราเนี่ยตายแล้วจะไปที่ไหนครับ เออ อาตมาก็ไม่รู้เหมือนกัน เพราะว่าอาตมาก็ไม่เคยตาย อาตมาก็ไม่เคยตายนะ ขอถามอีกข้อครับท่านมหาครับ คนเราเนี่ยตายแล้วจะเหลืออะไรครับ เออ ตามที่อาตมาเห็นก็เหลือแต่ขี้เถ้า เมื่อก่อนตุ๊ลุงเขาเลี้ยงควาย แล้วก็ฟังเปิ้นตอบปัญหาดู สถานีวิทยุ วปร 2 นะ รายการปราทีปทองนะ ข้อที่ 4 ไปเลยโยม ความพลัดพรากจากสิ่งที่รัก นี่ มันต้องพลัดพรากเหมือนกั๋นว่า อย่างตุ๊ลุงปะปุ๋งใจ๋แล้ว มันจะหายยังมาเต๊อะ เอ้ยนะ อันมือถือน่ะ มันจะอยู่ตวยเฮาตลอด ปิ้นว่าเอาไปละไว้ห้องน้ำ สัญญาไม่แน่นอน เนี่ย ศรัทธา มันต้องพลัดพรากสิ่งตี้ฮักตี้ชอบ เนี่ย โผเสเมต๋ายก้าเนี่ย มันตึงจากกั๋น บ่จากกั๋นวันนี้ก็จากวันหน้าเนาะ บ่จากกั๋นปิ้นก็จากกั๋นตอนต๋าย จากกั๋นตอนเป๋นย่อมเห็นน้ำใจ๋ จากกั๋นตอนต๋ายย่อมเห็นน้ำต๋า บางพ่องนี่ต๋าย เปิ้นไห้ เปิ้นหุย เปิ้นเสียดาย เนี่ย เพราะหยัง เพราะคนตี้เปิ้นต๋าย เปิ้นสร้างคุณงามความดี จะเป๋นปูชนียบุคคลเนาะ เป๋นป้อเป๋นแม่เฮาอี้กะ แต่คนตี้มันทำบ่ดีเนาะ เป๋นฉกชิงวิ่งราว ว่าน่ะ คันต๋ายปุ๊บ ต๋ายก็ดีเว้ย ก็จะคูณสามไว้อะเนาะ ต๋ายก็ดีเว้ย สุมาเนี่ย ความพลัดพรากจากสิ่งที่รักที่พอใจ เมื่อว่าความต๋ายมันมาเถิงสิ่งตี้ฮักแสนตี้จะฮัก หรือว่าจะเป๋นสามีภรรยาลูกเต้า บริวารญาติมิตรทรัพย์สมบัติใดๆ ก็ต๋ามเน่อ ตี้มีอยู่กับเฮาเนี่ยจะต้องพรากจากไปสิ่งนั้นแน่นอน อู้ง่ายๆ สตางค์เฮาเลย เอา กำไว้ 100 เนี่ย มันจะอยู่ตวยเฮาตลอดโด้ ก็เดี๋ยวเปิ้นรถแป๊บๆ มาเนาะ มาขายโค เอาซื้อหอยบ่า ซื้อน้อยบ่า เนี่ย เอาซื้อผักปังมาบ่า เอามะเขือมาตำอ่ะ เนี่ย มันไปมี เนี่ย สตางค์ 100 นั้นน่ะ มีแล้วมันจะอยู่ตวยเฮาตลอด อนิจจังเน่อ เหมือนกับชีวิตของเฮาเนี่ย มันจะอยู่ตวยเฮาตลอดนะ ต้องพลัดพรากจากกั๋นไป หรือว่าถ้าต๋ายบางสิ่งเหล่านั้นก็พลัดพรากจากเฮาไปก่อนเนาะ นี่ สิ่งเหล่านั้นมันจะพลัดพรากจากเฮาไปก่อน เพราะว่าจะเป๋นของใจ๊ไม้สอยน่ะ มันถึงหายนะ ท่านบ่ควรยึดถือสิ่งนั้นๆ เน่อ มีรถ มีบ้าน มีหยังก็ต๋ามเต๊อะเนาะ รถ โอ้ ซ้ำเตอ รถเฮาจะดีเปิ้นลักไปก้า หรือว่าเอาไปประสบอุบัติเหตุ คุณเป๋นหยังรถแล้วแป๊ดนี่นะเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย เอา ข้อสุดท้ายไปเลย ได้ติดธรรมอยู่อ่ะ ห้า ข้อตี้ 5 กรรมดีกรรมชั่ว นี่ คนเฮามันมีดีมีชั่วเหมือนกั๋นหมด เหมือนว่ามีแจ้งก็มีสว่าง มีมืดก็ต้องมีแจ้ง มีขาวก็มีดำ มีบาปก็มีบุญ นี่ อย่างเฮาไปในถ้ำมันก็มืดอะ ออกมามันก็แจ้ง เนี่ย กรรมดีกรรมชั่ว สองสิ่งนี้สุดท้ายนี่นะ สองสิ่งสุดท้ายนะ เต้านั้นเน่อ ตี้จะเ ป๋นมรรคผลติดต๋ามดวงวิญญาณของเฮาไป ทำดีย่อมไปตี้ภพดี ตี้สุคติโลกสวรรค์ แต่เฮาทำบ่ดีลอ เมื่อเสี้ยงอายุขัยเฮา ก็จะต้องไปสู่ห้องอบายกะเนาะ ต๋ามในธรรมนะ เมื่อเฮาหมดลมหายใจ๋อายุขัยไปแล้ว จะสถิตอยู่ในภพใดใดๆ ก็แล้วแต่ ก๋านจะทำเฮาหื้อ ตี้ทำหื้อเมื่อยังมีชีวิตอยู่นะ อย่างตุ๊ลุงตี้ทำว่านะ อันเปรตเปิ้นสาม โอ้ เฮานี่ได้มาตกห้องอบาย เปิ้นป่อยเปรตป่อยผี เปรตตังหลายเปิ้นได้ฮับของกิ๋นของตาน แล้วก็เปิ้นก็กลับก๋ายเป๋นเตวบุตรเตวดา อันเฮานี่ปวดตั๋วสัญญาน่ะ เดือนนึ่งปอจะเสี้ยงแล้วนี่ เพราะหยัง เพราะว่ายามเมื่อเป๋นคนเนี่ย เฮาบ่ได้กิ๋นได้ตาน แล้วทำหื้อเฮาต๋ายไปแล้วเนี่ย สิ่งตังหลายเนี่ยมาเกิดมาเกิ่ง บ่หื้อหันปี้หันน้อง หันป้อหันแม่เนาะ เซาะหาเนี่ย เอี้ยเขาว่า อันผีเข้าวัดได้เนาะ ในธรรมว่านะ ปวดตั๋วเข้าไปโรงโบสถ์ ไปในกุฏิวิหารหมู่นี่ มันไปเซาะหาของกิ๋นของตาน อันเปรตนั่นน่ะ มันก็ถ้าจะมีนะ ศรัทธาเนาะ อันเป๋นเปรตเป๋นผี ตุ๊ลุงก็จะว่ามันกั๋ว กั๋วอยู่เหมือนกั๋นน่ะ มันก็กั๋วหน่อยๆ นะ มันจะกั๋วแต๊ก่อ มีหั้นเตื้อนะ ตุ๊ลุงเกยไปนอนป่าแฮว ป่าแฮวคือป่าจ๊า ตี้บ้านเกิดปู้นนะ เหมือนว่านอนตวยกั๋นสามก้อสามคนน่ะ ต๋อนนั้นไฟฟ้าก็มีเนี่ยนะ ต๋ามกรมหลวงมันไฟฟ้ามันเถิงมันไก๋เนี่ยเนาะ ต๋ามกรมหลวงอันนี้ แล้วก็นอน เฮานี่หานอนก๋างก่อ นอนศาลาน่ะ แล้วก็สองคนน่ะไปนอนปางข้างนี่ก่ะ แล้วมันขี้เหล้า มันมาสุมไฟ มันยามหนาวโด ขี้เหล้ามาสุมไฟกั๋น เดือด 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 ฮ้องเพลงตบมือกั๋น อันเฮาจะเดือด เฮาจะด่ามันนะ กั๋วเขาหนีไปเหือะนะ ก็เลยจับมันเอาเว้ย เอามันแจ้งบ่าให้เนาะ เป๋นกูเป๋นกิ๊กมัน เอี้ย ก๋านสร้างบุญสร้างกุศลเปื้อตี้จะหื้อเป๋นอานิสงส์ในภพหน้าเน่อ ศรัทธาเน่อ เฮาต้องล้างเองทำเอง สร้างเองทำเอง เมื่อต๋ายไปแล้ว สามีภรรยาบุตรหรือญาติมิตรตังหลาย ทำบุญอุทิศไปหา นะ ก๋านเฮาไปตกไปเกิดไปเป๋นสัตว์เดรัจฉานเนาะ เป๋นหมาเนาะ เป๋นหมู เป๋นหมา เป๋นแมวเอี้ย มันอาหารเขามีแล้วนี่ ไปเกิดเป๋นเตวดา อาหารเปิ้นมีแล้ว แล้วก็ไปเกิดเป๋นหยังก่อ เปิ้นว่า พระปรัชชูปตเปรต หยังฮู้นะ อันเนี้ย ต้านพระครูเปิ้นว่านะ อันนั้นน่ะ ตี้จะได้ฮับนะ ศรัทธา เนี่ย เดือน 12 แล้วเน่อโยมเน่อ ใผจะตานน้ำตานธรรม จะกิ๋นจะตาน ตานขันข้าวขันน้ำ ก็ตานบางคนเกินล้ำไปใน ปุโต อี่แม่ต๋ายไป 3 ปี๋ 4 แล้ง ก็บ่ตานสักเตื้อ แม้แต่ขันเดียวอะ ตานคุกเข่าเนาะ แล้วยังจะมาก้ำมาจู๋ ตานไปเต๊อะเนาะ บรรพบุรุษบรรพชนเฮา ตานไป ตุ๊เจ้าก็ตะปันปอนในบางพ่องอันเน่อ ปุโต ตุ๊ลุง อันนี้เห็ดไข่ห่านนะ เห็ดอันซื้อมานะ ปุโต กิโล 100 ก่อเน่อ ปุโต อร่อย ตุ๊ลุงว่าจะปันปอนนี่ ไปฮอดเมื่อเจ๊าก็ขอหื้อเป๋นข้าวงาย มันก็มาลุงดอยไปแล้ว ปุโต ไอ้ เฮาก็ไหอันนี้ไหน อันกันว่าตุ๊ลุงกิ๋นอิ่มอย่างใดก็ อี่ป้อกิ๋นอิ่มอย่างนั้นเน่อ ก็บอกเขาก๋ำลังใจ๋เนาะ เอาละ ศรัทธาญาติโยมตังหลาย อู้เถิงเรื่องจาติ ชรา พยาธิ มรณะแล้วไปนะ ตุ๊ลุงจะใจ๊เวลาสักปอเมินเน่อ จะเต บ่เตดเต๊อะ บ่เตดเต๊อะ พูกเจ๊าค่อยเตด อันนั้นมันเป๋นตั๋วจ้วยเนาะ อ้าว ก่อนจบรายก๋านนี่ เอานี่มาว่าก้ำก่อนนะโยมเน่อ คติธรรมล้วนๆ เน่อ วันนี้นะ ศรัทธาญาติโยมตังหลาย เป๋นกำมวลกำงาน พ่องแต๊พ่องหลิ้นพ่องเนี่ย เปิ้นตึงว่า ขี้บ่แต๊ดีขี้หลิ้น ขี้จังตี๋น ขี้จิกกุ่ง ขี้ปุ๊สุนบุญ ขี้เขี้ยว ขี้เบลเบล ขี้ไถ ขี้ใสๆ นี่ขี้คำเนาะ คำนี่ใสอยู่นะ ขี้ดำๆ นี่ขี้มือ ขี้ตี้เปิ้นเล่าเปิ้นลือนี่ขี้ลักเนาะ วันนั้นไปลักปู้นน่ะ ปั้ว ไปลักเมืองฝาง พวกนั้นก็เล่าหื้อบ้านเฮาปู้นน่ะ เฮีย ไอ้ขี้ลักนี่บ่ดีนะ ขี้สามก๋องมันหยัง ขี้หลิ้น ขี้ลัก ขี้เหล้า ขี้สามก๋อง อาจ๋ารย์พระครูเปิ้นเตสน์วันนั้นเนาะ เอาอันนี้มาว่าผ่อดู เนี่ย ความฮักนี่นะ เอาเงินก่อนเนาะ เงิน สระเอ งอ อิ นอ เงินเนี่ย แปลว่าเงินทุกคนอยากได้ก็คือเงินดำรงชีวิต เนี่ย ในก๋านดำรงชีวิตเฮาต้องใจ๊เงินนะ เงินคำกำแก้วนี่มันของหายาก ฮากไม้มันอยู่ตี้แข็ง เงินคำนี่นะ ศรัทธาญาติโยม เปิ้นมุมานะ เปิ้นคัก เปิ้นหมั่นก็ได้แต๊ เฮาขี้คร้าน เงินก็บ่อยู่กับเฮาเอี้ยนะ เฮาคักเฮาหมั่นได้มาแล้วก็ต้องหื้อฮู้ก้านะ ก้าของเงินนะ หื้อฮู้ก้าของเงิน บางคนได้มาแล้วกิ๋นกิ๋นจ่ายจ่าย เหมือนเปิ้นสามล้อถูกหวยอะนะ มึนนาน 3 เดือน 5 เดือน ปิ๊กมาปั่นสามล้อเหมือนเก่า อันนี้ฮู้จ๋องใจ๋นะ เฮามาหันผ่อคนบ่าเดี่ยวนี้ ก่อนนั้นเนาะ แต่ซ้ำเตอนี่ โอ้ เป๋นดาราก้า นักมวยเก่าก้า นักร้องเก่าก้า ดาราเก่าก้า ไปขายของต๋ามกาดต๋ามลีก็มีนะ ศรัทธา เนี่ย เฮาต้องฮู้จักอดออมเข้าของเงินคำสัมปติของเฮาไว้นะ มีหยังก่อตี้ตุ๊ลุงจังว่าแหละ มี 1 บาทพึงประจบ มีหยัง ลืมไปละ ฉะนั้นก็เงินตี้ทุกคนอยากได้ก็คือเงินดำรงชีวิต แล้วก็เงินตี้ได้กา เงินตี้เฮาได้กา จากความอิดความหิวนั่นก็คือเงินค่าจ้าง เงินค่าจ้างเนี่ยก็ตะบกดินสินโตเนี่ย ศรัทธาเนาะ เงินคำกำแก้วได้มาอย่างสุจริต บ่ได้ลัก บ่ได้ฉ้อ บ่ได้โกงของใผมาดำรงชีวิต บ่ได้หื้อใผมากิ๋นมาตาน เป๋นเงินตี้บริสุทธิ์ แม้นว่าเฮาจะทำงานเนาะ เก็บขยะมาขายกำสังกานี่ มันก็ถือว่าเป๋นงานตี้บริสุทธิ์ผุดผ่อง เฮาบ่ได้ไปลักไปสังมา ของใผมาเนาะ เงินตี้ 1 เดือนออกหนึ่งครั้งก็คือเงินเดือน แน่ เงินตี้ 15 วันออกเตอก็คือ นั้นว่าเนาะ วันตี้ 1 16 อะ แล้วก็เงินตี้เจ้าหน้าตี้คอยเตือนก็คือเงินกู้ โด เงินกู้ โอ้ เป๋นหนี้เป๋นสินนี่มันมาตุ๊กอกตุ๊กใจ๋เหตุแต๊ หลวงเฮยตุ๊ลุงก็เกยเป๋นหนี้ เป๋นหนี้เงินเป๋นหนี้คำนะ ปุโตโต มันตุ๊กใจ๋นะ ศรัทธา ปุโตโต อยู่ดีกิ๋นได้ ปุโตโต ใค่หัวคะ คะ ตบแข้งตบขาเนาะ เจ้าหนี้มาหันกำนะ ปุโตโต ปุโตโต หน้าเผิดโตเยอะนะ ปุโตโต ตี๋นผายมือผายเบิด เอาไว้หื้อเกินอันนั้น มีเต้าเน่อ เอาไว้หื้อเกินเน่อ เนี่ย เปิ้นว่าตุ๊กอกตุ๊กใจ๋ ยามเมื่อเฮาเป๋นหนี้เป๋นสินเปิ้นนี่นะ อินาตานังทุกขังโลเก ก๋านกู้หนี้กู้สินเนี่ยมันเป๋นตุ๊กข์ในโลกกำแล้ว เนี่ย ศรัทธา กำลอ หยังเปิ้นว่า เงินตี้เจ้าหนี้คอยเตือนก็คือเงินกู้เนาะ แล้วก็เงินตี้หายไปไหนบ่ฮู้ก็คือเงินจ่ายโอยเนี่ย ไปกิ๋นหงายจ่ายโอยเนี่ย หื้อกุนกา หื้อกุนนะ หื้อฮู้กานะ กาของเงินน่ะ ได้มาแล้วด้วยความยากเหน็ดเหนื่อยลำบาก คือบ่ไหลใค่บ่ มันจะได้มันง่ายๆ นะ ตังค์นี่นะ จะมาง่ายเมื่อสัปปีติโยเลย สุมาเด้อ ซ้ำเติมนี่ ปุโตโต กั๋นเหิมไหลใค่มันย่อย มันจะได้มันมานะ ได้มาแล้วก็เก็บงำไว้ดีๆ จะไปกิ๋นหงายจ่ายโอยเน่อ หื้อมีความทะนุถนอมเงินคำกำแก้วไว้ แล้วก็เงินแหมกำลอ เปิ้นว่า เงิน ตุ๊ลุงเลิกก่อนลูกนะ เงินตี้บ่เก็บบ่งำ ก็คือเงินตี้บ่ซื่อบ่ใสวะ แล้วก็เงินตี้ทุกเดือนต้องชื่นชม ทุกคนต้องชื่นชมก็คือเงินออมเนี่ย เงินออมนะ ศรัทธาเนาะ นี่ก็เป๋นเล็กๆ น้อยๆ มาเล่าสู่จู้กั๋นฟังเด้อ ศรัทธาญาติโยมตังหลาย เอาหื้อดีก่อนเนาะ ดีก่อน วันพุธตุ๊ลุงก็จะเสาะหามาว่ามาอู้แถม ศรัทธาญาติโยมตังหลาย วันพุธนี่จะเอาธรรมเมืองมาเตสน์หื้อศรัทธาได้ฟัง เพราะมีเจ้าภาพเอาแน่เนาะ ตังเมืองฝาง ตังลำปาง เวียงป่าเป้า วันนั้นปะกั๋นตี้ห้วยงูในเนาะ แล้วก็ตึงครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์เณร ศรัทธาญาติโยม ปากั๋นไปเป๋นปันๆ นะ ตี้ห้วยงูใน แล้วก็ไป ตี้วัดปางป้อยตวยนะ ไปตานบ่าลิ้นกี่กั๋นแหมเอี้ยนะ วันพูกเฮาก็ค่อยมาปะกั๋นแหมกำเนาะ จะได้ประกาศข่าวสารงานบุญตวย อ่านรายจื้อรายนามตวย แล้วก็จะเซาะธรรมเตสนา หื้อศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจอง รายก๋านเมื่อเจ๊านี่เป๋นรายก๋านวัดใจ๋ กั๋นใผตื่นก็ได้ยินเนาะ อี้นะ เพราะว่าวัดฝายหินนี่ อาจ๋ารย์เมตตาธรรม พระครูสมุห์วิสุวัฒน์ วรกิจโจนี่ เปิ้นจะปิดโดย เปิดตลอดคืนเลย เหมือนกับอันมิตรเนี่ย มิตรแท้กะ หยังก่อ แฟนคลับแท้กะ ตี้อยู่แม่ริมน่ะ เปิ้นว่าน่ะ เปิ้นมีก๋านปิดเลย เปิ้นเปิดตลอดเลยนะ ก็เปิดตลอดแต๊กะ แต่รายก๋านอื่นเปิ้นก็ เดี๋ยวนี้เปิ้นฮับแล้วนะ เมืองฝางก็ตี 3 เปิ้นก็ตุ๊ปี้เลินว่า เดี๋ยวนี้แป๋งแล้วนะ ดังแล้ว ดังแล้วเนี่ย ตุ๊ปี้เลินว่า ตางเมืองฝาง เวียงป่าเป้า พดเพราะแม่แจ่มเปิ้นนะ กั๋นไปนะโยมเนาะ กั๋นไปตื่นมาก็ฟังไป เออ อี่แม่สะดุ้งตื่นนี่แป๋ว่า 5 โมงป๋ายแล้ว อี่แม่กิ๋นยาแล้ว เส้นยาโด ถ้าบ่กิ๋นยามานอนบ่หลับอี้นะ เออ ก็แต๊กะเนาะ ก็เป๋นหยังนะ ใผตื่นมาก็ฟังไปนะ ถ้าบ่ตื่นมาก็เป๋นหยัง ก็ฟังวัน ฟัง 5 โมงก็ซ้ำนักเด้อ 5 โมงนี่ซ้ำหลาย ซ้ำหลายสถานีนะ เปิ้นจะเปิดสถานีต้อนฮับเนาะ หื้อศรัทธาญาติโยมตังหลายก็อยู่ดีมีสุขนะ หื้อศรัทธาเฮาหมั่นกิ๋นหมั่นตานไปเนาะ อยู่ไปอู้กับลูกกับหลานม่วนๆ ปิยวาจา เดี๋ยวตุ๊ลุงก็จะสรรหามาปะกั๋นแหมใหม่ในวันพูกเจ๊า ต๋อนนี้ก็จะส่งงานหื้อน้องเจเจเนาะ คนเฝ้าเคิงตังลุ่มนะ จะได้ตัดสัญญาณไปตี้น้องเจเจ วันพูกก็ไปปะกั๋นแหมใหม่ต๋อนเจ๊า ฟังเพลงบักเก่าอย่างเท่มเจ๊านะ คนนอกสังคม เพลงในดวงใจ๋ตุ๊ลุงสมัยเลี้ยงควายแต๊ๆ เนาะ เอา ไปก่อนเนาะ โชคดีมีชัยเหมือนกั๋นจุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง